राङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैण सौम्यां शुभप्रदां नृपवेश्मगदानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयाञ्जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वभद्रपवारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिगालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीः प्रसीद सततं नमतां शरण्ये हरिः ॐ शुक्लाम्बरधरं विष्णुं शिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरथवक्त्राद्याः पारिषद्याः परःशतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानुशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्तनपं पुनरेवाप्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं त्वन्तः कङ्कमर्चन्तः प्राप्ययुर्वानवाशुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किञ्च पन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्यात् पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणं पवित्राणां पवित्रय्यो मङ्गलानाञ्च मङ्गलं दैवतं देवतानाञ्च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणपापवयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णोर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दानुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकिनन्दनः दशामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो बाणिरिति बीजं देवकीनन्दनसृष्टेधिशक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खपृन्नन्दके चक्रेति कीलकं शार्ङ्गदन्वगदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोऽभ्यैति नेत्रं त्रिसामासामकः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुः प्रीत्यर्थे सहस्रनामस्तोत्रपारायणे विनियोगः ध्यानम्
क्षीरोदन्वत् प्रदेशे सुचमिनवलसस्यैकते मौक्तिकानां मालाग्लुप्तासनस्थस्फटिकमणिनिभैः मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैतरभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीया तरिणनिगताशिखपाणिर्मुकुन्दः भोः पादौ यस्य नाभिर्विदसुन्लयश्चन्द्रसूर्यो जनेत्रे कर्णावाशाशिरोद्योह्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विष्टुं सुरनरखगभोगोगिगन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशन्नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं वेदकौसेयम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौ नमामि विष्णुं सरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीदमम्बुजश्याममायताक्षमलङ्कृतं चन्द्रारणं च दुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभु भूतात्मा परमात्मा च मुक्तानां परमागतिः योगो योगविदां नेता प्रधानपुरुषेश्वरः सर्वशिवस्थानिर्भूतादिर्निधिरव्ययः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अप्रमेयो ऋषिकेशः पद्मनाभोमरप्रभुः अग्राख्यः शाश्वतकृष्ण लोहिताक्षप्रदर्दनः ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः वसुर्वसुमनः सत्यः समात्मा संहितः समः रुद्रो बहुशिरा बभ्रुर्विश्वयो निःसृजिस्रवाः सर्वगः सर्वविद्भाणुर्विश्वक्सेनो जनार्दनः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदार्यः उपेन्द्रो वामनः प्रांशुरमोघः सुजिरोर्जितः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः महेश्वासो मही भर्ता श्रीनिवासः सदाङ्गतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः अग्रणीयग्रामणी श्रीमान् न्यायो नेता समीरणः आवर्तनो निवृत्तात्मा संवृतः सम्भ्रमर्दनः सुप्रसादप्रसन्नात्मा विश्वसृड्विश्वभुग्विभुः
असंख्येयो प्रमेयात्मा विशिष्टशिष्टकुच्छुचिः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः अमृतांशोद्भवो बाणशशबिन्दुसुरेश्वरः भूतभव्यभवन्नाथः पवनः पावनो नलः युगादिकृत्युगावर्तो नैकमायो महाशनः इष्टो विशिष्टशिष्टेष्टशिखण्डी नहुषो वृषः अच्युत प्रथित प्राण प्राणदो वासवानुजः स्कंद स्कंधधरो धुर्यो वरदो वायुवाहनः अशोकस्तारणस्तारः शूरशौरिर्जनेश्वरः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् अतुलशरभो भीमः समयज्ञो हविर्हरिः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः रामो विरामो विरजो मार्गो नेयो नयो नयः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवपृथुः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः विस्तारस्थावरस्तान् प्रमाणं बीजमव्ययम् अनिर्विण्णस्थविष्टो भूर्धर्मयोपो महामखः यज्ञैज्यो महेज्यश्च क्रतुः सत्रं सदाङ्गतिः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् धर्मकुब्धर्मकृद्धर्मी सदक्षरमसक्षरम् गभस्ति नेमि सत्त्वस्थ सिंहोभूतमहेश्वरः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः सोमभोमृतपः सोमः पुरुजित्पुरुषत्तमः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः महावराहो गोविन्दः सुषेणः कनकाङ्गदी वेधास्वाङ्गोजितकृष्णो दृढसङ्कर्षणोच्युतः भगवान् भगहानन्दी वनमाली हलायुधः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः त्रिसामासामगस्सामनिर्वाणं भेषजं भिषक् शुभाङ्गश्शान्तिदस्रष्टा कुमुदः कुवलेशयः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकुच्छिवः
श्रीद श्रीश श्री निवास श्रीनिधि श्री विभावनः स्वक्ष स्वंगश्चदानंद नंदिर्ज्योतिर्गणेश्वरः उदीर्ण सर्वतश्चक्षुरनीशश्च अश्वतस्थिरः अर्चिष्मानर्चितकुंभ विशुद्धात्मा विशोधनः कालनेमिनिहाशौरिशूरशूरजनेश्वरः कामदेवः कामबालः कामीकान्तकृदागमः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मब्रह्मविवर्धनः महाक्रमो महाकर्मा महातेज महारगः स्तव्यस्तव प्रियस्तोत्रं स्तुतस्तोदारणप्रियः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः भूतावासो वासुदेवः सर्वासु निलयो नलः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् एको नैकस्तवः कक्किञ्यत्तत्पदमनुत्तमम् सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत तेजो वृषोद्युतिधर सर्वशस्त्रभृताम्बरः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः शुभांगो लोकसारंग सुतंतु संतवर्धनः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः सुलभः सुहृदः सिद्धः चतुर्दिच्छतुर्दापनः सहस्रार्चः सप्तदिक्वः सप्तेता सप्तवाहनः अनिर्बृहत्कुशस्थूलो गुणभृण्निर्गुणो महान् भारभृत्कथितो योगी योगीशः सर्वकामदः धनुर्धरो धनुर्वेदो दण्डोदमयितादमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः अनन्तहुद उद्भोक्ता सुखदो नैकदोऽग्रजः सनात् सनातनतमः कपिलः कपिरव्ययः अरौद्रः कुण्डलीचक्री विक्रम्योर्जितशासनः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिनाम्बरः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयावहः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः आधारिनिलयो धाता पुष्पः सप्रजागरः
प्रमाणं प्राण निलय प्राणधृत प्राण जीवन भूर्भुव स्वस्तरुस्तार सविता प्रवितामहः यज्ञभृत्यज्ञकृत्यग्नी यज्ञभुक्यज्ञसाधनः आत्मयोनिस्वयं जातो वैखानस सामगायनः शङ्खभृन्नन्दकीचक्री शार्ङ्गधन्वागदाधरः शङ्खभृन्नन्दकीचक्री शार्ङ्गधन्वागदाधरः श्री सर्वप्रहरणायुध ओम नमः इति श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षत् श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षत् नाम्नां सहस्रं दिव्यानां अशेषेण प्रकीर्तितम् नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रे हच मानवः वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थे चाप्नुयात् प्रजाः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः भयान्मुच्येत भीदस्तु मुच्येदापन्नापदः स्तुवन्नामसहस्रेण नित्यं भक्तिसमन्वितः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् जन्ममृत्युजराव्याधिभयं नैवोपजायते युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे वासुदेवस्य वीर्येण विधृतानि महात्मनः जगद्वसे वर्ततेजं कृष्णस्य सचराचरम् वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः पठेद्यैश्चेत् पुरुषश्रेयःप्राप्तं सुखानि च भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् अर्जुन उवाच भक्तानामनुरक्तानां त्राता भव जनार्दन यो मां नामसहस्रेण स्तोतुमिच्छति पाण्डव श्रुतयेव न संशय ॐ नम इति वासनाद्वासुदेवस्य वासितन्ते जगत्त्रयम् श्रीवासुदेव नमोऽस्तुत ॐ नम इति केनोपायेन लघुना विष्णोर्नाम सहस्रकम् ईश्वर उवाच सहस्रनाम तत्तुल्यं रामनामवरानने
सहस्रनाम तत्तुल्यं रामनाम वरानने। ब्रह्म उवाच सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। संजय उवाच तत्र श्रीविजयो भूतिर्ध्रुवानीतिर्मतिर्ममा अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते। परित्राणाय साधूनां विनाशाय च दुष्कृताम् आर्ता विषन्नाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः। आर्ता विषन्नाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। ओम् अस्मद्गुरुभ्यो नमः। जय श्रीमन्नारायणं। जय जय श्रीमन्नारायणं। कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम्। कृष्णेनामरसत्रवो विनिहता कृष्णाय तस्मै नमः। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण संरक्ष माम्। दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः। सोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संसृतकामधेनुं। नीलातुङ्गस्तनगिरितटी सुप्तमुद्बोध्य कृष्णं आराध्यं स्वं श्रुतिशतशिरःसिद्धमध्यापयन्ती चोच्चिष्टायां स्रजिनगलितं यबलात्कृत्य भुङ्क्वे गोदातस्यै नम इदमिदं भुजये वास्तु भुजः। यो निच्चमच्युतपदाम्बुजयुग्मरुक्म व्यामोहतस्तदितराणि तृणायमेनि अस्मद्गुरोर्भगवतोश्च दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। काश्यपान्वयसञ्जातं
नारायण पदाश्रितं श्रीमन्नारायणं वंदे यतीश्वर श्रियाजुषं भारद्वाज कुलोद्भूतं कविरत्न विभूषितं संपत्कुमार सच्चिष्यं रामानुजमहं भजे। जय श्रीमन्नारायण, जय श्रीमन्नारायण, जय जय श्रीमन्नारायण। भगवत बंधुलारा, धनुर्मास व्रत दीक्षलो नेडु एडव रोजु निन्ना पदि मंदि गोपिकलु व्रत अनुष्ठान कार्यक्रमंलोकि चेरनटुवंटि कारणंगा वारंदर्नी कूडा चेर्चुकोनि वेळ्ळिते ఈ వ్రతానికి ఒక సుసంపన్నత వస్తుంది, వారి యొక్క అనుగ్రహం చేత ఈ వ్రతం సుసంపన్నం కాగలదు అనేటువంటి విశ్వాసం చేత నిన్న ఒక గోపికను మేల్కొలపడం జరిగింది. నిన్నటి పాసురంలో మేల్కొల్పబడినటువంటి గోపిక భగవద్ అనుభవంలో కొత్తగా ప్రవేశించినటువంటిది. ఆ అనుభవము తాను తప్ప మరెవ్వరికీ కూడా తెలియకూడదు అనేటువంటి భావన చేత తాను ఒక్కటే ఆ అనుభవాన్ని అనుభవిస్తూ ఆనందిస్తూ ఉంటే అలా కాదు, ఆ అనుభవం అందరికీ చెందినప్పుడే నీకు ప్రయోజనం కలుగుతుంది, ఆ ఆనందాన్ని ఆ అనుభవాన్ని మాతో కలిసి పంచుకోవమ్మా అని ఆ గోపికను నిన్న మేల్కొలపటానికి మూడు ప్రాభాతికమైనటువంటి సంకేత శబ్దాలను వినిపించడం జరిగిందన్నమాట. ఒకటి, ఆలయంలో పక్షులు లేచి అరవటం, ఆలయములో శంఖధ్వని, యోగ సాధన చేసేటువంటి ఋషీశ్వరులైనటువంటి వారు తమ అంతర్యామిగా ఉన్నటువంటి స్వామిని హరి హరి అనేటువంటి శబ్దంతో ప్రార్థించటం, ఇలాంటి మూడు రకములైనటువంటి అంశాలను చిహ్నాలుగా చూపించి నీవు మేల్కొలవమ్మా, ఇవన్నీ నీకు వినపట్టం లేదా అని చెప్పిందన్నమాట. అంటే పక్షుల శబ్దాలకి అర్థమేమిటో తెలియదు, శంఖధ్వనికి అర్థం తెలియదు, హరి హరి అనేటువంటి శబ్దానికి అర్థము తెలియదు. అంటే మొట్టమొదటిసారిగా మనం భగవద్ అనుభవంలోనికి ప్రవేశిస్తే వీటి వేటికి కూడా మనకి అర్థము అనేటువంటిది తెలియదు. అంటే అర్థం ఏంటి, ఏమీ తెలియనటువంటి వాళ్ళం మొదటిసారిగా వస్తే స్వామిని ఎలా దేవించాలి, ఎలా నమస్కారం చేయాలి, ఆ ఇచ్చే తీర్థాన్ని ఎందుకు తీసుకోవాలి, ఎలా తీసుకోవాలి, ఆ శ్రీవారి పాదుకలు వచ్చినప్పుడు ఏం చేయాలి, ప్రసాదాన్ని ఏ రకంగా అరగించాలి, ఆయన ఏ రకంగా కీర్తిస్తున్నారు, ఇవన్నీ కూడా ఒక నూతనమైనటువంటి అనుభవంగా పరిగణింపబడుతుందన్నమాట. అంటే జీవితంలో ఏదో ఒక దశలో అందరము కూడా ఆధ్యాత్మికమైనటువంటి ప్రవృత్తిలోకి అడుగుడాల్సిందే. అది ఎప్పటి నుంచి ఉద్యోగాలన్నీ అయిపోయిన తర్వాత రిటైర్మెంట్ వయసు వచ్చిన తర్వాత నేనప్పుడు ఆధ్యాత్మికమైనటువంటి కార్యక్రమాల్లో ఉంటానని కొంతమందో, సమాజ సేవ చేయాలని కొంతమందో ఏదో భావిస్తూ ఉంటారు. అప్పుడు దాన్ని కేటాయిద్దాము అనుకుని అప్పుడు చేద్దామని ప్రయత్నిస్తే వయస్సు సహకరించాలి, శరీరం సహకరించాలి, చెప్పే అంశాలు మనకు పడుతున్నాయా లేవా అనేటువంటి అవగాహన కూడా కావాలి. చూచేటప్పుడే, వినగలిగేటప్పుడే, పలకగలిగేటప్పుడే, చేయగలిగేటప్పుడే అన్నిటినీ ఆచరించాలి. ఇవేవి చేయలేని సమయంలో మనం వాటిని ఆరంభించామనుకోండి మనకు తెలిసేది ఏమీ లేదు. అందుకనే మనం మొట్టమొదటిసారిగా చిన్నప్పటి నుండే జ్ఞానం ఉన్నప్పటి నుంచే మనమంటే ఏంటో తెలిసినప్పటి నుంచే తల్లిచాటు బిడ్డగా
బయటికి వచ్చినప్పటి నుంచే రెక్కలు వచ్చినప్పటి నుంచే మనకు రక్షకుడైన వాడు మనం ఎవరి చేత రక్షింపబడుతున్నామో ఆ రక్షకులైనటువంటి వాడు ఎవడో అన్వేషణ చేసి ఆ స్వరూపాన్ని మనం గనక తెలుసుకున్నట్లయితే అది విపరీతమైనటువంటి వడ్డీగా పరిగణింపబడి మనం మన జీవితాన్ని సార్థకం చేసుకోగలిగే సౌభాగ్యవంతులం కాగలుగుతాం ఇది మనందరం కూడా చేయాల్సింది కనుకనే ముందు వింటాం ఆ విన్నటువంటి శబ్దాలు పక్షులకు అర్థాలు తెలియ అయినా చెప్పుకున్నాం పక్షులు అంటే జ్ఞానము కలిగినటువంటి ఆచార్యులు అని మనం చెప్పుకున్నాం శంఖము అంటే ప్రణవము అని మనం చెప్పుకున్నాం ప్రణవము అంటే జీవుడు పరమాత్మకే చెందినటువంటి వాడు అయా పరమాత్మ సేవల కొరకు ఆహ్వానిస్తున్న శంఖధ్వని అనేటువంటి ధ్వనిని మీకు వినిపిస్తున్నాము అది దాని యొక్క అర్థం హరి హరి అంటే మనకి శబ్దం యొక్క అర్థం తెలుసుకోకపోతే విషయాలన్నీ కూడా తారిమారవుతాయి హరి అంటే రక్షకుడు మనం బాగా గొప్ప గొప్పగా చేద్దామని చెప్పి హరి ఓం అని ప్రారంభం చేస్తాం మామూలుగా కొంతమంది ఏం చేస్తారు ఇంకాస్త గట్టిగా చక్కగా పలకారని హరి ఓం అని ప్రారంభం చేస్తారు ఏమిటి హరికి హరికి తేడా హరి అంటే రక్షకుడు విష్ణువు అని అర్థం హరి అంటే శత్రువు అని అర్థం అన్నమాట అంటే ఆ శబ్దాలకి అర్థం కూడా తెలియాలి హరి హరికి హరికి తేడా తెలిసినప్పుడు మనం పలికే పలుకు స్పష్టమైందా కాదా అనేటువంటి అర్థం చక్కగా అవగతం అవుతుందన్నమాట అంటే ఆ మాటలకి అర్థాన్ని కూడా మనం తెలుసుకోవాలి కాబట్టి అప్పుడే మనం ఒక కృతకృత్యతను పొందిన వాళ్ళం అవుతాం కాబట్టి ఆ పడుకున్నటువంటి వాడికి వీటి అర్థాలు ఏమీ తెలియనటువంటి వాళ్ళు కాదు మహానుభావులైనటువంటి పేయాళ్ వారిని మనం మేల్కొల్పాం ఆ మహానుభావుడు నిరంతరమైనటువంటి జ్ఞాన అనుష్ఠాన సంపన్నుడైనటువంటి వాడు అవటం చేత ఆ భగవద్ అనుభవంలో నిమగ్నమైనటువంటి వాడి యొక్క అనుగ్రహం మన మీద ప్రసరించబడాలి ఎప్పుడైనా మహానుభావులను చూడగానే మనకు ఒక యోగ్యత కలుగుతుంది అని చెప్పాను నిన్న అలా ఎప్పుడైతే పడిందో రూపురేఖ విలాసాలన్నీ కూడా మారుతూ ఉంటాయి మనందరికీ ఒక లక్షణం ఉన్నది ఏమిటా లక్షణం అంటే మనలో ఉన్నటువంటి దుఃఖాన్ని అందరితో చెప్పి పంచుకుంటానికి మనం ఇష్టపడుతుంటాం సహజంగా ఏమండి నాకు ఇంత కష్టం కలిగిందండి ఈ రకంగా కలిగిందండి ఇంత డబ్బు పోయిందండి ఈ రకంగా నష్టపోయారండి అని 10 మందికి చెప్పుకునే ప్రయత్నం చేస్తాం సానుభూతిని పొందాలి అని చెప్పి ప్రయత్నం చేస్తూ ఉంటాం మానవ నైజంది కానీ మనకు కలిగినటువంటి ఆనందం ఏదైతే ఉన్నదో దాన్ని 10 మందికి పంచుకోవడానికి ఇష్టపడం ఎందుకు ఇష్టపడమండి ఒకవేళ వాళ్ళకి చెప్పామనుకోండి అసూయ పడతారేమోనని ఈర్ష్య పడతారేమోనని మరో రకమైనటువంటి దృష్టిదోషం కలుగుతుందో ఏమోనని మనకు కలిగినటువంటి ఆనందాన్ని ఇతరులకు పంచుకోవటానికి ఏమాత్రం కూడా ఇచ్చగించం సహజం ఎందుకని అంటే లోకంలో ఉన్నటువంటి తీరు అలాంటిదన్నమాట మామూలుగా వ్యక్తిగతంగా చూసుకుంటే ఇది లోకంలో జరుగుతున్నటువంటి అంశాలే కానీ పరమాత్మ పరమైనటువంటి అంశంలో చూసుకున్నప్పుడు ఆనందాన్ని అందరితో పంచుకోవాలన్నమాట అక్కడ అలంకారం చూసామనుకోండి ఎంత అందంగా ఉన్నాడు స్వామి ఎంత వైభవంగా ఉన్నాడు స్వామి నిన్నటి కంటే ఇవాళ చాలా అందంగా ఉన్నాడండి ఆ వస్త్రాలు ధరించడం చేత అందంగా ఉన్నాడా మాల చేత అందంగా ఉన్నాడా లేక స్వరూపం చేతనే సౌందర్యంగా ఉన్నాడా అని మనం గనక చూసినట్లయితే ఆ చూపులో రోజుకో రకమైనటువంటి అనుభూతి అనుభవం మనందరికీ కలుగుతుంది అలా చూడాలి మనం ఎలా చూడాలి రోజు వంకాయ కూర అమ్మ చేస్తూనే ఉంటుంది గుత్తి వంకాయ కూర చేయొచ్చు లేకపోతే మరో రకం కూర చేయొచ్చు వంకాయనే అనేక రకాలుగా చేస్తాం కానీ తినేటప్పుడు ఎలా ఉందనుకుంటాం మొన్న కూర కంటే ఇవాళ చాలా బాగుంది అనుకుంటాం అవే వంకాయలు అదే చింతపండు అదే ఉప్పు అదే కారం అవే విషయం కానీ ఏం చెప్పుకుంటాం నిన్నటి కంటే ఇవాళ చాలా బాగున్నది అని చెప్పుకుంటాం ఎందుకని అలా చెప్పుకుంటాం ఆ రకమైనటువంటి సంతృప్తితో దాన్ని అనుభవించాలి కాబట్టి భగవద్ అనుభవం కూడా అనుభవజ్ఞులైనటువంటి వారితో కలిసి ఆ మంగళాశాసనం చేస్తున్నప్పుడు
మనం అందరం కూడా స్వామికి నీరాజనం సమర్పిస్తున్నప్పుడు ఆ నీరాజన వైభవాన్ని మనం అనుభవిస్తున్నప్పుడు ఆనందిస్తుంటే ఆయనకి ఆనందమే. ఇంతమంది వచ్చి నా కోసరం వచ్చి నాకు మంగళం పాడుతున్నారు కదా, అరెరెరే నేనేమి ఇవ్వగాలి వీళ్ళకి, ఏమి ఇవ్వాలి వీరికి అని ఆయన ఆలోచిస్తారట. నిన్న మనం అంతా కూడా లక్ష్మీ పూజలు చేసుకున్నాం, చాలా ప్రేమగా ప్రీతిగా ఆమెను ఆరాధించాం. ఆమె ఏమనుకుంటుందిట మనస్సులో, ఇంత ప్రేమగా నన్ను పిలిచారు, ఇంత చక్కగా అర్చన చేశారుగా, ఏమి వారి వీరికి. ఐశ్వర్యం అక్షరగతి పరమం పదం వా కస్మైచిదంజలి భరం వహతే వితీర్య అస్మై నకించదుచతం కృతమిత్యదాంబ తం లజ్జసే కదయకోయముదార భావ. ఏమివ్వాలి, ఐశ్వర్యమా ఇచ్చేద్దాం, అక్షరగత ఇంకేమైనా జ్ఞానం కావాలా ఇచ్చేద్దాం, పరమపదమా ఇచ్చేస్తాను. ఏం కావాలి ఈ లోకంలో, జ్ఞానం సంపద పరమపదం. పరమపదం అంటే ఉన్నతమైనటువంటి పదం, మార్గం. కాబట్టి పరమపదం అంటే టికెట్ అని కాదు అర్థం, పరమపదం అంటే పరమాత్మ పదం అనేటువంటి దానిని అన్వేషించటానికి పొందటానికి యోగ్యమైనటువంటి విశేషం. లేకపోతే పరమపదం అంటే నిత్య సాన్నిత్యము అనేటువంటి అర్థాన్ని కూడా మనం తీసుకోవచ్చు అన్నమాట. ఆ రకంగా ఇచ్చేస్తాను, ఇన్ని ఇచ్చేసానే ఇంకా నేను ఏమి ఇవ్వగలగాలి అని చెప్పి ఆమె గారు సిగ్గుపడుతుంట అమ్మవారు. ఇంకే నేనేమి ఇవ్వాలి ఈమెకి, వీళ్ళకి. తల్లి ఎప్పుడు కూడా అలాగే ఆలోచిస్తుంది, పిల్లవాడికి ఎన్ని ఇచ్చినా అరే ఇది కూడా ఇస్తే బాగుంటుందే, అది కూడా ఇస్తే బాగుంటుందే, వాడు ఎక్కడ చిన్నపుచ్చుకుంటాడో ఏమో అని చెప్పి తల్లి వాడి మీద తనదంతా కూడా ఇవ్వటానికి సిద్ధపడుతుంది, తాను తినేదైనా పెడుతుందన్నమాట. అది తల్లిలో ఉన్నటువంటి గొప్పతనం. అలాగే అమ్మవారు అలాంటిదన్నమాట. అట్లాగే మనం భగవదనుభవజనితమైనటువంటి విషయంలో ఎప్పుడూ కూడాను అందరితో కలిసి పంచుకుంటే ఆ ఆనందం చాలా అనుభవైక వేద్యముగా ఉంటుంది. కాబట్టే పరమాత్మ కూడా భగవద్గీతలో చెప్పాడు, పరస్పరం బోధయంతః పరస్పరం భావయంతః పరస్పరం కీర్తయంతః పరస్పరం నమస్యంతః శ్రేయః పదమవాప్స్యత బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతితరమంతి చ. కాబట్టి పరస్పరము ఈ రకంగా మీరు గనక అభినందించుకుంటూ ఆనందించుకుంటూ కీర్తించుకుంటూ ఈ రకంగా ఉంటే భగవంతుడికి కూడా చాలా ఆనందంగా ఉంటుందన్నమాట. అయితే భాగవత గోష్ఠి ఆ రకంగా ఉంటే నెలకి మూడు వానలు చక్కగా కురుస్తాయి, పంటలు బాగా పండుతాయి, ఈ దేశాన్ని ఏలే రాజు చాలా చక్కగా జనరంజకంగా పరిపాలిస్తాడు. అది మనకు కావాలి. అది మనకు కావాలి అంటే భాగవత గోష్ఠిలో ఏ రకమైనటువంటి విడంబనను లేకుండా భగవంతుని ప్రేమను మనమందరం పంచుకోగలగాలి, పంచాలి అనే భావన మనలో పుష్కలంగా ఉండి తీరాలి. ఇది దీనిలో ఉన్నటువంటి ప్రధానమైనటువంటి విశేషం అన్నమాట. కాబట్టే ఈ లోకంలో అలాంటి విశేషం చేతనే మనమంతా కూడా పొందవచ్చును అని చెప్తారు. శఠగోపముని కూడా స్వామి ఈ రకంగా ప్రార్థన చేశాడు. ఏమని, అడియార్ఘల్ కొంగుళై ఉడన్ కూడవదు ఎన్రుకోలో అని చెప్పి, ఏమని భగవంతుని పొందాలి అంటే భాగవతులందరూ కలిసి సేవిస్తేనే కదా ఆ ఆనందం, ఆ స్వామిని ఏ రకంగా అనుభవిస్తునో అనుభవించటానికి మార్గాలన్నీ కూడా వారు మనకు ఉపదేశం చేస్తారు కదా, అలాంటి వారితో కదా మనకి సన్నిహిత సంబంధం ఉండాలి అని చెప్పి భావన చేశారట శఠగోప సూరి, శఠగోపముని అని చెప్పి మహానుభావులు. కాబట్టి మనం కూడా భగవద్ అనుభవాన్ని పొందాలి అంటే ఆ రకమైనటువంటి భావాన్ని కలిగి ఉండాలి. గోదాదేవి బ్రాహ్మణుల యొక్క కుమార్తె, విష్ణుచిత్తుల వారి యొక్క కుమార్తె. విష్ణుచిత్తుడు ఎలాంటి వాడండి, భగవంతుని మీదే మనస్సు కలిగినటువంటి వాడు. ఆయన ఏం చేశాడు, నిరంతరము పరమాత్మకు ప్రియమైనటువంటి పుష్పమాల కైంకర్యం ద్వారా తన మనస్సును అక్కడ లగ్నం చేయించినవాడు. ఆమెకు పుట్టినటువంటి, ఆమెకు లభించినటువంటి అమ్మాయి విష్ణుచిత్త. ఎవరు, గోదాదేవి పేరేమిటండి, విష్ణుచిత్త.
ఆమె మనస్సు కూడా విష్ణు చిత్తురాలే. ఆమె ఆచరించినటువంటి వ్రతమేం వ్రతమండి? విష్ణు చిత్త వ్రతం. అంతే కదా, విష్ణు చిత్త వ్రతమే కదా. కాబట్టి ఆమె ఆచరించినటువంటి వ్రతం విష్ణు చిత్త వ్రతం. మరి మనం ఎలాంటి వాళ్ళం, మన ఆచార్యులు ఎలాంటి వారు? మన ఆచార్యులు విష్ణు చిత్తులు. మనం ఎవరికి చెందిన వాళ్ళం? ఆ ఆచార్యులైనటువంటి విష్ణు చిత్తులకు సంబంధించినటువంటి వాళ్ళం. కాబట్టి మన నోటి నుంచి ఏ మాటలు వస్తాయండి? భగవత గుణానుభవ సంబంధమైనటువంటి మాటలే మనకి రావాలి. కాబట్టి బ్రాహ్మణ కుటుంబంలో పుట్టినటువంటి పెరిగినటువంటి గోదాదేవి భగవంతుని యొక్క ప్రేమను పొందటానికని చెప్పి ఆనాడు కాత్యాయని వ్రతాన్ని ఆచరించినటువంటి గొల్లలను ఆధారంగా తీసుకొని వారిలో మమైకమై వారి భాష, వారి నడక, వారి కట్టు ఇవన్నీ కూడా ఆమెకు కలిగి ఆ రకమైనటువంటి భావనతో ఈ వ్రతాన్ని ఆచరిస్తుందన్నమాట. ఎప్పుడైనా సరే మనం ఒక బాధ్యత స్వీకరించినప్పుడు ఆ బాధ్యతలో పూర్తిగా ఇన్వాల్వ్ కావాలి. కాకుండా మనం కొంత అటు కొంత అయితే మళ్ళీ ప్రమాదానికి వేస్తుందన్నమాట. గోదాదేవి, నేను ఈ వ్రతం పరిసమాప్తి అయ్యేంత వరకు కూడా పరిపూర్ణమైనటువంటి గోపికాభావంతోనే ఉండాలి అని నిశ్చయించుకుంది. ఆ ప్రకారంగానే ఈ రకమైనటువంటి వ్రతాచరణను కావించిందన్నమాట. కాబట్టే ఇవాళ కూడా పాసురాల్లో మరికొన్ని పక్షుల యొక్క సాంకేతికమైనటువంటి ధ్వనులను వినిపిస్తూ మనకొక విశేషాన్ని, మరొక గోపికను మేల్కొల్పుతుందన్నమాట. ఇవాళ మేల్కొల్పబడేటువంటి గోపిక కూడా ఎలాంటిది అని అంటే, భగవద్ అనుభవంలో కొత్తగా ఏం ప్రవేశించలేదండి. భగవద్ అనుభవం బాగా ఉన్నది. ఆ అనుభవాన్ని అనుభవిస్తూ చక్కగా అద్వితీయమైనటువంటి తేజస్సుతో ప్రకాశిస్తూ ఇంట్లో కూర్చొని హాయిగా ఆనందాన్ని అనుభవిస్తుందన్నమాట. అంతే కదండి, భగవంతుడు కృష్ణుడు నా దగ్గరే ఉన్నాడు అనుకోండి, కృష్ణుడితోనే మాట్లాడుకోవచ్చు, కృష్ణుడితోనే ఆడుకోవచ్చు, కృష్ణుడితోనే ఆ రకమైనటువంటి అన్ని భావన చేస్తారు. ఆళ్ళవార్లంతా ఎలాంటి వార్లు అంటే, భగవంతునికి నాయికాభావంతో తమ విరహాన్ని తెలిపి వారంతా కూడా ఆనందాన్ని అనుభవించారు, తమ ప్రేమను విరహంగా చూపించారు. ఎలాగైతే ప్రేయసి ప్రియుడికి తన యొక్క విరహాన్ని చూపించి తన వాడిగా చేసుకోవాలి అని చెప్పి ప్రయత్నం చేస్తుందో, అలాగే ఆళ్ళవార్లు కూడా తమ యొక్క విరహ వ్యధను పరమాత్మనకు తెలిపి నేను ఇలా చేస్తాను అలా చేస్తాను అని చెప్పి మట్టెలు కట్టి నడుస్తూ ఉండటం అనేటువంటిది సంప్రదాయం ద్రవిడ భాషలో ఉందన్నమాట. ఆ రకంగా చేసేటువంటి వారట ఆళ్ళవార్లు అనేటువంటి వాళ్ళు. అంతటి భావన ఉండాలన్నమాట. కాబట్టే ఇవాళ కూడా ఒక విలక్షణమైనటువంటి గోపికను మేలుకొలుపుతున్నారన్నమాట. ఆ పాసురాన్ని ఒకసారి మనం అందరం కూడా అనుసంధానం చేసుకుందాం, మీరు కూడా అనండి. కీసు కీసుంగుం ఆనైచాత్తన్ కలందు పేసిన పెచ్చరవం కెటిలయో పేయ పెణ్ణి కాసం పెరుప్పం కలగల పక్కై పేత్తు వాసనరుంచయలార్చయర్ మతినాల్వోసై పడుత్త తైరరవం కేటిలయో నాయక పెంబిళ్ళాయ్ నారాయణన్మూర్తి కేశవనై పాడువం నీ కేటే కిడత్తియో దేశముడయాయి తిరవేలొరింబావాయ్ ఆండాళ్ తిరువడిగళే శరణం. మన ఈ మధ్య కాంతారావు గారింటికి వెళ్ళాం ఓ రోజు ఏదో సందర్భంలో. ఒక ఆమె వచ్చింది, ఇక్కడే ఉందారు ఆమె కూడా. ఆమె అమ్మాయికి, మనవరాలకి తిరుప్పావై నేర్పిస్తున్నారు. స్వామివారు వచ్చేసరికి తిరుప్పావ చదవటం నేర్చుకోవమ్మా అని పాపం ఆయన రోజు, అగో ఇక్కడే వచ్చింది ఇవాళ అమ్మాయి, సరైన పాసరం రోజున వచ్చావు, ఏం నేర్చుకున్నావు తల్లి అని నేను అడిగా, ఇదే పాసరం వచ్చండి అని చెప్పిందనమాట. కీసు కీసం చెప్పి నాతో పాడిందనమాట. ఇవాళ నువ్వు వచ్చావు కాబట్టి ఈ పాసరం నువ్వు వినాలి, నీకు వచ్చు కదా ఈ పాసరం. ఎస్ అంచేత అది విశేషం. ఎప్పుడైనా ఒక పని చేసేటప్పుడు ఆ పని మన ఇంటిలో ఉన్నటువంటి ప్రతి ఒక్కరికి ఆనందాన్ని ఆమోదాన్ని కలిగించేదిలాగా ఉండాలి. ఆయన ఏదో చేస్తున్నాడు స్వామివారిని పిలుచుకొని కార్యక్రమం అని కాకుండా, కుటుంబాన్ని మొత్తం కూడా మమేకం చేసి ఈ కార్యక్రమంలో ఇన్వాల్వ్ చేయటం అనేటువంటిది కొంతమందికే సాధ్యం.
ఆయన గారు పనిచేశారు కాంతారావు గారు. వాళ్ళ మనవరాలకు కూడా ప్రత్యేకంగా ఒక టీచర్ని పెట్టి తిరుప్పావైని నేర్పించడం చేశారు. అందరూ చేస్తున్నాం, చాలా కుటుంబాల్లో ఉన్నారు. నేను ఈ మధ్య చాలామంది ఇప్పుడు మన దగ్గర అంటే ర్యాంకుల కోసం మార్కుల కోసం మన వాళ్ళంతా తలకాయలు పట్టుకొని పిల్లల్ని నానా చిత్రహింసలు పెడుతున్నారు. సంప్రదాయం కానీ సంస్కృతి కానీ మాట్లాడే విధానం కానీ ఏమీ చేత కావట్లా. నేను చూస్తున్నాను, నేను కాలేజీలో ఉంటున్నా కాబట్టి వాడి పేరు వాడు రాసుకోవడం కూడా సరిగా రాదు. పెద్దవాళ్ళతో ఎలా మాట్లాడాలో తెలియటం లేదు. పోనీ కాలేజీల్లో కానీ స్కూల్లో కానీ ఏమైనా చెప్తున్నారంటే అవేం కాదు, వాళ్ళకి ర్యాంకులు మార్కులు తప్ప తల్లిదండ్రులు అడగట్లేదు. మాస్టర్లు కూడా వాడికి వచ్చేంతవరకు రుబ్బించి అమ్మాయ్యా వీడికి ఏదో మార్కు వచ్చిందని చెప్పి వాడిని నెట్టేస్తున్నారన్నమాట. కాబట్టి మనకు కావాల్సింది ఏంటంటే చదువు ఉండాలి, ర్యాంకు కావాలి, దానితో పాటుగా పుష్పానికి ఏముండాలండి, సువాసన ఉండాలి. జీవితానికి ఏం కావాలి, ఒక రకమైనటువంటి నడవడి కావాలి. ఆ నడవడిలో ఏమేమి ఉన్నాయి, కుటుంబం ఉంది, సంస్కృతి ఉన్నది, సంప్రదాయం ఉన్నది, ఆచారం ఉన్నది, వ్యవహారం ఉన్నది, ఇన్ని రకాలైనటువంటివన్నీ కలిస్తేనే మనముగా కాం, ఒక జీవితం కాదు. కాబట్టి ఇవన్నీ కూడా నేర్పాల్సినటువంటి అవసరం ఉన్నది. వాళ్ళు అమెరికాలో మన వాళ్ళంతా అక్కడ ఉండి మన దేశాన్ని గురించి, మన సంస్కృతిని గురించి, మన సంప్రదాయాల గురించి చాలా ఆనందిస్తూ ఉన్నారు. భగవద్గీత శ్లోకాలలో అవధానాలు చేస్తున్నారు స్వామివారి యొక్క ప్రజ్ఞాక్రాసల ద్వారా. అక్కడ చదువుకున్నటువంటి చిన్న చిన్న పిల్లలందరూ కూడా, మన వాళ్ళందరూ కూడా భగవద్గీత నేర్చుకున్నారు, విష్ణు సహస్రనామం నేర్చుకున్నారు, తిరుప్పావు నేర్చుకుంటున్నారు, సుమతి శతకాలు నేర్చుకుంటున్నారు. ఇక్కడ లేని సంస్కృతి అంతా కూడా అక్కడ పరిభవిల్లుచున్నది. మనం ఇక్కడేమో దీని గురించి ఆలోచిస్తూ ఉన్నామన్నమాట. కాబట్టి అన్నీ అవసరమే జీవితంలో. మనది అని చెప్పుకునేటువంటి సంపద మనకొకటి కావాలి. మన నాన్నగారు ఇచ్చిన బిల్డింగో పొలమో పుట్రా కాదు, మనమందరం కూడా ఒకదానికి వారసులమైనటువంటి వాళ్ళం. కులశేఖరాళ్ళు వారు ఏం చెప్పారు, ఆయన ఓ పెద్ద చక్రవర్తి, ఒక దేశానికి రాజుగారు, అయినా ఆయన ఏ సంపద ఏం కోరాడు, వెంకటేశ్వర స్వామి వారి యొక్క సన్నిధిలో ఒక గడపగా నేను ఉండాలి. ఎందుకని ఉండాలట, ఆయన దర్శించుకుని వచ్చేటువంటి పరమ భాగవతోత్తముల యొక్క పాదధూడి నా మీద పడుతూ ఉంటే ఆ ఆనందంతో ఆయన యొక్క చిరునగము నవ్వుతుంటే ఆ చిరునగమును చూచి నేను ఆనందించాలి అని సంభావించారు ఆయన. ధనం మదీయం తవ పాద పంకజం అన్నారు. నాకు సంపద ఏమిటయ్యా అంటే భగవంతుని యొక్క పాదారవిందములే తప్ప ఇతరమైనటువంటివి కాదు అనేటువంటి దృఢ విశ్వాసం కలిగినటువంటి వాళ్ళే మేము ఉండాలి. కాబట్టి నేర్చుకోవటం ఎప్పుడూ తప్పులేదు. మనం అనవసరంగా బోల్డ్ సమయాన్ని వెచ్చిస్తున్నాం. మన పిల్లలకి అలాంటి మన గురించి తెప్పవలసినటువంటి కనీసపు సంప్రదాయ విలువలు మనం నేర్పినట్లయితే మన తర్వాత తరం ఇలాగే తిరుప్పావయ గోష్ఠులు కానీ ఇలా ఉత్సవాలు కానీ చేసుకునేటువంటి భాగ్యం కలిగినటువంటి వారు అవుతారన్నమాట. ఆ అదృష్టాన్ని మనం వాళ్ళకి అందజేయాలి. డబ్బులే కాదు, ఆస్తులే కాదు, నగలే కాదు, ఇవి కాదు, అవన్నీ వాళ్ళు సంపాదించుకోగలరు కానీ దీన్ని సంపాదించలేరు. ఎందుకు లేరంటే మనం చెప్పాలి, మనం చెప్పకపోతే వాళ్ళకి తెలియదు, కాబట్టి అది చెప్పుకోవాలి. సో ఈ పాసం నువ్వు వచ్చినందుకు నాకు చాలా ఆనందంగా ఉందమ్మా. కీసు కీసుంగుమానైచ్చాత్తన్. ఇవాళ పక్షులన్నీ కూడా నిన్ననేమో పక్షుల యొక్క అరుపులు మాత్రమే ఎలా అరిచినాయో చెప్పలా, ఇవాళ ఏమంటున్నారు కీసు కీసు అని కొన్ని రకాలైన పక్షులు ఉంటాయన్నమాట. అంతటా అరుస్తున్నాయట. ఏమిటి పక్షులు, భరద్వాజ పక్షులు. చెట్టుకి తలకిందులుగా ఉంటాయట ఈ యొక్క పక్షులు. ఆ పక్షులు కీసు కీసుమంటూ ఏవేవో శబ్దాలు చేస్తున్నాయి. కలందుపేసన పెచ్చరవంకెట్టిలయో, అవన్నీ కూడా తెల్లవారుజామునే లేచి ఏవేవో మాటలు మాట్లాడుకుంటున్నాయట. ఆ ధ్వనిని నీవు వినలేదా అని మొట్టమొదటగా తెల్లవారింది అనటానికి ఒక సూచన చెప్పిందనమాట గోదాదేవి. పేయ పెణ్ణి, నిన్నటి పాశ్రంలో పిళ్ళాయ్, భగవద్ అనుభవ జ్ఞానంలో ప్రవేశించినటువంటి దానా అని చెప్పింది. పేయ పెణ్ణి, ఓ పిచ్చి పిల్ల, భగవంతుని యొక్క అనుభవంలో నిమగ్నమై ఉన్నటువంటి దాన అనే అర్థంలో. కాసం పెరప్పం కలఘల పక్కై పేత్తు
వాసరరుంచయలార్చియర్. మరింకొక ప్రాభాతికమైనటువంటి సంకేతం ఏంటో తెలిసిన, పూర్వకాలంలో మన ఇళ్లలో గృహస్థులైనటువంటి వారంతా కూడా తెల్లవారుజామునే స్నానం చేసి చక్కగా శుచి అయినటువంటి వస్త్రాన్ని ధరించి తల చక్కగా దువ్వుకొని పుష్పాలు తురుముకొని మంగళసూత్రాలకు చక్కగా పసుపు కుంకుమ పెట్టి ధరించి ఇంట్లో ఉన్నటువంటి చల్లకవ్వాన్ని కొండను పెట్టి అక్కడ వారు ఆ పెరుగును చిరుకుతూ ఉంటారన్నమాట. అది నిత్యకృత్యమైనటువంటి ఒకనొక విశేషం. ఉదయాన పూర్వకాలంలో పెరుగు చిలికేటువంటి వారట ఆ శబ్దాలన్నీ కూడా వినిపిస్తాయి. శ్రీవిల్లిపుత్తూరులో 500,000 మంది గోపికలు పాల్గొన్నారట. మరి ఆ ఊరిలో ఆనాడు ప్రతి ఇంట్లో కూడా ఇలాంటి కృత్యం జరుగుతూనే ఉండేది. ఎలా జరిగేది? పెరుగును చిలకటము అనేటువంటి విశేషం. ఏం చేసేవారట? మెడలో ఆభరణాలు ఉండేవి, చేతికి ఆభరణాలు ఉండేవి, జుట్టులో పుష్పాలు ఉండేవి, నోటితో పాడుతూ ఉండేవారు కృష్ణానుసంధానం చేసి. వారి నిత్యానుష్ఠానం ఏంటి? పొద్దున్నే లేచి ఈ రకమైనటువంటి అనుష్ఠానమే వారి అనుష్ఠానం. చక్కగా పాటలు పాడుతూ పెరుగును చిలుకుతూ ఉండేవారన్నమాట. ఈ ఇలా చేసేటప్పుడు 3 ధ్వనులు బయటికి వస్తాయి. ఏమిటా ధ్వనులు? ఒకటేమో పెరుగు చిలికేటువంటి ధ్వని ఒకటి, రెండవదేమో వారి మెడలో ఉన్నటువంటి ఆభరణముల యొక్క ధ్వని, మూడవదేంటి అంటే వీళ్ళు పుష్పాలు మామూలుగా ఇలా మీరంతా బయటికి పెట్టుకుంటున్నారు పుష్పాలు జడకి. పూర్వకాలంలో ఎలా పెట్టుకునేవారంటే, ఇప్పుడంటే మనం చాలా బోనీ టైల్స్ జుట్లు కత్తిరించుకుంటున్నాం కాబట్టి మనకి ఆ రకమైనటువంటి అవకాశాలు లేవు. పూర్వకాలంలో కేశపాశాలు బాగా ఉండేవి. వారు జడంతా చుట్టుకొని జడలోపల పుష్పాల ఉండను చుట్టి పైన ఇలా జడ వేసుకునేవారట. తెలియదు, మనం చూడలేదుగా అలాంటి వాళ్ళు ఇప్పుడు ఎక్కడ కనపడి. అప్పుడు ఏమైంది, ఈ పెరుగు చిలికేటప్పుడు ఆ పెరుగు గట్టిగా ఉండేది. పెరుగు చిలికేటప్పుడు కొంచెం అదిమి పెట్టి తిప్పాలన్నమాట. ఆ అదిమి పెట్టి తిప్పేటప్పటికి ఏమైందంటే కేశపాశాలు కాస్త ఊడిపోయేవి. ఆ లోపల ఉండేటువంటి పుష్పాలన్నీ కూడా కేశాలకు బాగా పరిమళాన్ని అంటించి ఆ పరిమళం ఎల్లడలా కూడా వ్యాప్తి వహించేదిట. ఆ రకమైనటువంటి పరిమళం బయటికి సువాసనాభరితంగా వస్తున్నది, ఆభరణముల యొక్క ధ్వని వస్తున్నది, పెరుగు చిలికేటువంటి ధ్వని వస్తున్నది. ఈ 3 రకాలైనటువంటి ధ్వనిని నీవు వినలేదా అని మరి 2 రకమైనటువంటి ప్రాభాతికమైన సూచన మనకి చెప్పిందనమాట. నాయక పెంబిళ్ళాయి, నాయకురాలైనటువంటి ఓయమ్మ అంటే నాయకత్వం అంటే దృఢమైనటువంటి జ్ఞానం కలిగినటువంటిది, అందరినీ నడిపించగలిగినటువంటి సామర్థ్యం కలిగినటువంటిది, వాళ్ళనే నాయకురాలు అని అంటారు. నారాయణన్మూర్తి కేశవనై, సకల పదార్థాలలో బయట లోపల అంతటా వ్యాప్తి వహించినటువంటి వాడు, అంతర్బహిష్ట తత్సర్వం వ్యాప్య నారాయణ స్థిత అయినటువంటి ఆ నారాయణమూర్తి అయిన కేశవుని పాడువం నీకేత్తే కిడత్తియో, ఆయన గారిని 100 కీర్తిస్తున్నాం. ఆ నారాయణుడు ఎవరండి? కేశవుడు. నామాలు చాలా ఉన్నాయి, ఆ నామాలలో కేశవ అనేటువంటి నామం కూడా చాలా విలక్షణమైనటువంటిది. తేజముడయాయి, అధికమైనటువంటి తేజస్సు కలిగిదాన తిరా, ఈ యొక్క ప్రత్యేకమైనటువంటి అనుభూతిని విడిచి తలుపు తెరవమ్మా, నీ దర్శనాన్ని మాకు అనుగ్రహించవమ్మా అని ఈ పాసురంలో ఆ రకంగా భావాన్ని ఆవిష్కరించారు. ఏమేమి నేర్చుకున్నాం దీంట్లో? ఒకటి, భరద్వాజ పక్షులు తెల్లవారుజామున లేచి ఆహారార్జనకు వెళుతూ ఏవేవో మాటలు మాట్లాడుకుంటున్నాయి, ఆ మాటల యొక్క ధ్వనిని నీవు వినలేదా? అలాగే గోపికలు ప్రభాత సమయంలో చిరికేటువంటి పెరుగు చిలికేటువంటి ధ్వనిని నీవు వినలేదా? మేమందరం కూడా సకల కాలములకు నివారకు సర్వ పదార్థములో వ్యాపించినటువంటి కేశవుని యొక్క నామాన్ని 100 కీర్తిస్తున్నాం, ఆ కీర్తనకు సంబంధించినటువంటి ధ్వనినైనా నీవు వినలేదా? దేశముడయాయ్ తిరా, లేచిరావమ్మా అని చెప్పి మనం పాడుతున్నారన్నమాట. పక్షులకి ఓ ప్రత్యేకమైనటువంటి విలక్షణాలు ఉన్నాయన్నమాట. పక్షి శాస్త్రము అనేటువంటి శాస్త్రం ఉన్నది.
మనం ఎప్పుడైనా బజార్లో వెళ్తుంటే పంజరంలో ఉన్నటువంటి చిలకలు ఉంటాయి, వాణ్ణి వాడి దగ్గరికి కూర్చొని ఏమయ్యా మాకు జాతకం చెప్పించవయ్యా అని చెప్తారన్నమాట. ఆ చిలక ముక్కుతో వెళ్ళి ఏదో ఒకటి తీసుకొచ్చి వాడికి ఇస్తుంది, వాడు చూసి ఏదో మనకి చెప్తాడు శాస్త్రం. అది నిజమా కాదా అని అంటే పక్షి శాస్త్రం చిలక చెప్పింది కాబట్టి అది నిజమవుతుందని ఒక విశ్వాసం. మనందరికీ కూడా ఒక విశ్వాసంతోనే బతుకుతాం, జీవిస్తాం. విశ్వాసం లేకపోతే రేపు ఏదో చాలా బాగుంది అని అంటేనే మనం అందరం కూడా ఆనందంగా ఉంటాం. లేదురా బాబు రేపు బాగా కష్టాలు పడతారు, మీకే రకమైనటువంటి సుఖాలు అనేటువంటివి లేనే లేవని స్పష్టంగా ఎవడని చెప్పాడు అనుకోండి, ఎవరికైనా ఆనందం నిబుద్ధి అవుతుందా? మంచినీళ్ళు తాగాలనిపిస్తుందా? జీవించాలనిపిస్తుందా? ఎవరికి ఏమైంది? రేపు చనిపోయేవాడికి కూడా రేపు బాగుంటావురా, నీకేం భయం లేదు, భగవంతుడు నీకు ఆయుష్ ఇచ్చాడు, పర్వాలేదు అని చెప్తారు. ఎందుకని రేపటి మీద మనందరికీ ఒక భవిష్యత్తు మీద ఓ రకమైనటువంటి ఆశ ఉంటుందన్నమాట. అప్పటిదాకా స్థిమితం లేని వాడు, సరైనటువంటి అవగాహన లేనివాడు, వాడి గురించి మనం దిగులు పడి దీనంగా దైన్యంగా ఉంటే ఒక్కసారిగా వాడికి అదృష్టం దరిద్రంలాగా పట్టిందనుకోండి, అష్టైశ్వర్యాలు వాడు అనుభవిస్తాడు, చెప్పలేం. కాబట్టి రేపు అనేటువంటి దాని మీద మనమంతా కూడా జీవనాన్ని కొనసాగించేటువంటి వాళ్ళమన్నమాట. కాబట్టే కొంతమంది పెద్దల మాట వింటూ ఉంటామన్నమాట, అది అవుతుందా కాదా అని చెప్పి అడుగుతాం ఆ ప్రశ్న. అలాగే గరుడ పక్షి అనేటువంటి పక్షి ఉన్నది మనకి, సామాన్యంగా కనపడదు బయటికి, అప్పుడప్పుడు వస్తుంటుంది. ఆ పక్షి మనం వెళుతున్నప్పుడు ఎప్పుడైనా కనిపించింది అనుకోండి, ఏదైనా పని మీద వెళుతున్నప్పుడు ఆ పక్షి కనపడినప్పుడు మనం ఆ ప్రయాణాన్ని ఆపాలి. ఎందుకనిట? శాస్త్రం చెప్పింది, ఒకవేళ నువ్వు ఏ పని మీద వెళ్ళావో ఆ పని కాదు, మనకే కాదట దానికి కూడా కాదట, దానికి కూడా ఆహారం ఎక్కడా కూడా లభించదు అని శాస్త్రం చెప్తుందన్నమాట. అలాగే గాడిద మనం వెళ్ళేటప్పుడు కనిపించింది అనుకోండి, మంచి శకునమే అనుకుంటాం, కానీ అరవకూడదు, అరిస్తే మళ్ళా మనకి దోషము అని అంటారన్నమాట. అలాగే నక్క కనిపిస్తే వెళ్ళకూడదు, అరిస్తే మంచిదిట. ఇది శాస్త్రం. ఎందుకని అంటే ఇవన్నీ కూడా మనందరికీ కూడా ఒక రకమైనటువంటి ఉనికిను కల్పించడం కొరకు శాస్త్రంలో ఇవన్నీ ఉన్నాయి అని చెప్పి పెద్దలు మనకి ఒక సంకేతంగా మనందరికీ కూడా చెప్పినటువంటి విశేషాలన్నమాట. ఇవాటి పాసరంలో ఆ నైచాత్తన్ భరద్వాజ పక్షులు అనేటువంటి పక్షులు అన్నమాట. ఈ భరద్వాజ పక్షులు అనేటువంటివి చెట్టుకు తలకిందులుగా వేలాడేటువంటి పక్షులు అని చెప్పాం. ఇవి వెళ్ళేటప్పుడు ఏవేవో మాట్లాడుకుంటుంటాయి, కీచు కీచు అని చెప్పి. వీటినే సంస్కృతంలో ఏమంటారంటే కంజరీటకములు అని అంటారు, అంటే అందమైనటువంటి నేత్రములు కలిగినటువంటివి అని అర్థం అన్నమాట. చాలా అందమైనటువంటి నేత్రాలు కలిగినటువంటివిట. ఈ అందమైన నేత్రాలు ఎవరితో పోలుస్తూ ఉంటాం? ఎక్కువగా నాయికకు పోలుస్తాం, అంటే అందమైనటువంటి అమ్మాయి యొక్క నేత్రాలతో పోలుస్తూ ఉంటామన్నమాట. నేత్రాలకి ఒక అద్వితీయమైనటువంటి శక్తి అనేటువంటిది ఉన్నది అని చెప్తారన్నమాట. కాళిదాసు రఘువంశ మహాకావ్యంలో రఘువంశరాజుల యొక్క నేత్రాలను వర్ణిస్తూ ఉంటాడనమాట. కళ్ళంటూ ఉన్నాయి అంటే రఘువంశరాజులకే ఉన్నాయి అని చెప్తారు. అంటే అర్థమేంటి? మనకున్న కళ్ళు కళ్ళు కాదా, నేత్రాలు కాదా అని అంటే ఆ నేత్రాలకి ప్రత్యేకమైనటువంటి ప్రపత్తి ఉన్నదట, వారు జ్ఞానాన్ని ఆశాంతం నేర్చుకునేటువంటి వారు అని అర్థం అన్నమాట. వారు ఏది చేసినా దానిలో ఉన్నటువంటి సారాన్నంతా కూడా నేర్చుకునేటువంటి తత్వం కలిగినటువంటి వారట రఘువంశ రాజులు. అంటే మనకి నేత్రాలు ఉన్నాయి కదా, మన నేత్రాలతో మనం చూస్తే కొన్ని కనపడతాయి కొన్ని కనపడవు, కనపడేవారితో మనకి పెద్ద ప్రయోజనం లేదు కనపడుతున్నాయి కాబట్టి. కనపడని దాని గురించి మనం అన్వేషించాలి, ఎలా అన్వేషించాలో మనకు తెలియదు. మనకి కావాలంటే దానికి మూడవ నేత్రం అనేటువంటి నేత్రం కావాలి, ఆ నేత్రాన్ని జ్ఞాననేత్రము అని అంటారు, జ్ఞాననేత్రం అంటారు. ఆ జ్ఞానాన్ని ఎవరి దగ్గర ఉంది? శంకరాత్ జ్ఞానమిచ్చేత్ అంటారు. శంకరుడికి మూడో నేత్రం ఉన్నది, ఆ నేత్రం మనందరికీ కూడా ఉన్నటువంటి నేత్రం చేత జ్ఞానాన్ని కలిగినటువంటి వాళ్ళం అవుతామన్నమాట. కాబట్టే మనం జ్ఞాన రూపంలో ఉండేటువంటి నేత్రంతో చూస్తేనే లోపల ఉన్నటువంటిది కనిపిస్తుంది. శరీరం లోపల ఏమున్నదండి?
అని అంటే ఏం తెలుసు ఎవరికి? ఏమీ తెలియదు. శరీరం లోపల ఉన్నటువంటి వస్తువులు మూడు ఉన్నాయి, రజోగుణము, తమోగుణము, సాత్వికమైనటువంటి గుణం. ఈ గుణముల యొక్క అర్థాలు కానీ భావాలు కానీ వాటి యొక్క క్రియాకలాపాలు కానీ మనం తెలుసుకోవాలంటే మూడవ నేత్రం తెలిస్తేనే దానిలో ఉన్నటువంటి విశేషం మనందరికీ కూడా అవగతమవుతుందన్నమాట. కాబట్టి ఈ భరద్వాజ పక్షులు అనేటువంటి వారు చాలా జ్ఞాన సంపన్నులైనటువంటి వారు, జ్ఞానం కలిగినటువంటి వారు. వారు ఎలాంటి వారంటే వేదం చదువుకునేటువంటి వారు గురువులు ఏం చేస్తారు, తాము చదువుకుంటూ విద్యార్థులకు నేర్పుతూ ఉంటారు. దాన్నే స్వాధ్యాయము ప్రవచనము అని అంటారన్నమాట. స్వాధ్యాయ ప్రవచనాలు చెప్పేటువంటి వారే భరద్వాజ పక్షులు అంటారు. ఇవి ఏం చేస్తారు, ఒక చోట నుండి మరొక చోటకి వెళ్ళేటప్పుడు వారు ఏదో మాట్లాడుకుంటూ ఉంటారన్నమాట. ఎవరైనా సరే పండితులైనటువంటి వారు ఒక చోట కూర్చున్నప్పుడు ఏం మాట్లాడుకుంటారండి, ఉబ్బుసుకుపోని మాటలు మాట్లాడతారా, వ్యర్థమైనటువంటి మాటలు మాట్లాడతారా, పరికరాని అంశాలు మాట్లాడుకుంటారా? మనం కూర్చుంటే అవన్నీ మాట్లాడని సినిమా కబుర్లు, సీరియల్ కబుర్లు, రాజకీయాల వీటి గురించి ఎక్కువగా మాట్లాడుకుంటాం. కాసేపు కూర్చొని ఏదైనా బాగున్నారా, ఎలా ఉన్నారు, అబ్బాయి ఎలా ఉన్నాడు, అమ్మాయి ఎలా ఉన్నాడు, ఇవాళ ఏం వంట చేశారు, ఏం కూర చేశారు, అయిపోయింది. ఇక తర్వాత మాట్లాడాలంటే ఎక్కడికి వెళ్ళాలి, సీరియల్స్ మీదకి వెళ్ళాలి, లేకపోతే రాజకీయాల మీదకి వెళ్ళాలి, మరో దాని మీదకి వెళ్ళాలి, మరో దాని మీదకి వెళ్ళాలి. కాబట్టి అవన్నీ ఏమైనా మనకి ఉపయోగపడే మాటలా అంటే ఎందుకు ప్రయోజనం లేని మాటలు అన్నమాట. కాబట్టి పండితులైనటువంటి వారు ఇద్దరు కూర్చున్నప్పుడు జరిగేటువంటి సంభాషణ ఎలా ఉంటుంది అంటే శాస్త్రజనితమైనటువంటి జ్ఞానానికి సంబంధించినటువంటి అంశాలను వారు చర్చించుకుంటారన్నమాట. అందుకనే జీయర్ స్వామి గారు ఎప్పుడు ఎక్కడ వెయిట్ చేసినా, ఎప్పుడు వెయిట్ చేసినా కాసేపు అలా నిలబడి 10 మందితో మాట్లాడుతున్నారనుకోండి ఏం చెప్తారు? ఏదో భగవత్ సంబంధమైనటువంటి జ్ఞానంలో ఓ సన్నివేశాన్నో సందర్భాన్నో సందర్భోచితంగా మలచి మనకి జ్ఞానాన్ని కలిగించేలాగా, నడవడిని కలిగించేలాగా, ఆచరణ కలిగించేలాగా వారు బోధ చేస్తారు. అందుకనే వారు అప్పుడప్పుడు వెళ్ళి పండిత సభలు అనేటువంటి సభలు పెడతారు. ఆ సభల ద్వారా ఏం జరుగుతుంది, వేదాంత సంబంధమైనటువంటి విశేషాలన్నీ కూడా చర్చించుకుంటారు. పరస్పరం భావయంత బోధయంత అని చెప్పారు కదా, ఒక్కొక్క పండితుడి దగ్గర ఒక్కో రకమైనటువంటి జ్ఞానం ఉంటుంది, ఒక్కో రకమైనటువంటి వివరణ కలిగి ఉంటారు. ఒకరు చదువుకుంటారు, ఒకరు చదువుకోకపోయినా చెప్పటంలో చాలా నేర్పరితనం కలిగినటువంటి వారు ఉంటారు. కాబట్టి అలాంటి వారి వద్ద అనేక రకాలైనటువంటి అంశాలన్నింటినీ కూడా మనం వినగలిగే అవకాశాన్ని పొందటానికే ఈ జ్ఞాన సంపన్నులైనటువంటి వారంతా కూడా ఎల్లడలా తిరిగి జ్ఞానాన్ని అనుగ్రహిస్తూ ఉంటారు. వారు చేసే పని అదే. విద్వాంసులైనటువంటి వారు, జ్ఞాన సంపన్నులైనటువంటి వారు అలాగే చేస్తుంటారన్నమాట. రామాయణంలో ఒక విలక్షణమైనటువంటి విశేషం మనకు కనిపిస్తుందిట. భవభూతి అనేటువంటి ఆయన గారు ఉత్తర రామచరితము అనేటువంటి నాటకాన్ని రాశాడు. ఏంటవి భవభూతి ఉత్తర రామచరితము అనేటువంటి నాటకం రాశాడు. అంటే రామాయణం పట్టాభిషేకం అయిన తర్వాత ఆ తర్వాత ఏం జరిగింది ఉత్తరకాండ అంటారు, దాన్ని ఎవరు పెద్దగా పట్టించుకోరు కానీ దానిని ఆధారంగా చేసుకొని భవభూతి అనేటువంటి వాడు ఉత్తర రామచరిత అని చెప్పారన్నమాట. ఈ ఉత్తర రామచరిత అనేటువంటి దాన్ని ఎలా రాశాడంటే చాలా అద్వితీయంగా రాశాడు. దానిలో ఒక శ్లోకం ఉన్నదన్నమాట, రాముడు సీత కూర్చొని ఏకాంతంగా ఏం మాట్లాడుకున్నారు, ఏం మాట్లాడుకుంటారండి, ప్రేయసి ప్రియులు భార్యాభర్తలు కూర్చున్నప్పుడు కలిసినప్పుడు రకరకాలుగా మాట్లాడుకుంటారట. ఆ మాటలకి అర్థాలు ఉండవు, మాట్లాడుకుంటూనే ఉంటారు, ఎన్నో విషయాలు వస్తాయి, ఏం విషయాలు అనేటువంటివి ఏమీ తెలియవు, అలా అలా ప్రసంగం జరుగుతూనే ఉంటుందన్నమాట. అదే విషయాన్ని ఇక్కడ రాశారు, కిమపి కిమపి మందం మందం ఆసక్తియోగాత్ అవిరిళ కపోలం జల్పితో అక్రమేణ ఆ శిథిల పరిరంభ వ్యాప్తృప్తైక దోష్ణో అవిదిత గతయామా రాత్రిరేవ విరంసీత్ అని ఉత్తర రామ చరిత్రలో ఒక విశేషమైనటువంటి శ్లోకాన్ని రాశాడు. అంటే వాళ్ళేం మాట్లాడుకున్నారు, జ్ఞానం కలిగినటువంటి వారు ఎలా మాట్లాడుకుంటారో ఒక ఉదాహరణ చూపిస్తున్నాం మీకు అందరికీ. సాక్షాత్తుగా
రామచంద్రుడు సీతాదేవి ఏం మాట్లాడుకున్నారు, ఎలా మాట్లాడుకున్నారు, ఆ విషయాన్నే భవభూతి కానీ కాళిదాసు కానీ ఏ రకంగా దాన్ని సమర్థించుకున్నారు, సమన్వయం చేసుకున్నారు అనేటువంటి విషయాన్ని మనం తెలుసుకోవాలి. అంటే ఏం చేశారట, కిమపి కిమపి ఏదేదో మాట్లాడుకుంటున్నారు. ఏం మాట్లాడుకుంటున్నారు, ఇద్దరు దగ్గరగా మాట్లాడుకున్నారు. సీత యొక్క చేయిని రామచంద్రుడు దగ్గర తీసుకున్నాడు, శివి దగ్గరికి వెళ్ళాడు, ఆమె చెవిలో ఏదో మాట్లాడుతున్నాడు. ఈమె కూడా ఆయన చెవి దగ్గరికి వెళ్ళింది, ఆయన చేయి పుచ్చుకుంది, ఆమె ఏదో మాట్లాడుతూ ఉన్నదన్నమాట. ఏంటి, అనక్షర రసమాయిరుక్కుడుప్పడి అని పూర్వాచార్యుల వారు చెప్తారు. ఆ అక్షరాలకి ఏ రకమైనటువంటి అర్థాలు భావాలు ఏముండవండి, ఏదో మాట్లాడుతూ ఉంటారు. నిజంగా ప్రేమించుకున్న వాళ్ళు ఏం చేస్తారు, మూడో ఒక మాటకి వినపడకుండా మాట్లాడుతూ ఉంటారు. మనం కూడా చూస్తుంటాం లోకంలో, ఏం మాట్లాడుకుంటున్నారా మీ ఇద్దరు అంటే, ఏం మనకు సంబంధం కానటువంటి అంశం, వారికి సంబంధించిన అంశం, ఆ సంబంధంలో కూడా ఏమున్నాయో ఎవరికీ తెలియదు. అర్థంతో సంబంధం లేదు, భావంతో సంబంధం లేదు, కిమపి కిమపి అసక్తియోగాత్ మాట్లాడకుండా ఉండలేక మాట్లాడుకుంటూ ఉన్నారు. పోనీ దానికి ఏమైనా విశేషమున్నదా అంటే, ఆ మాట్లాడుకునేటప్పుడు ఒకరి స్పర్శను ఒకరు అనుభవిస్తూ మాట్లాడుకుంటున్నారు. ప్రేమించినటువంటి వారు ఒకరి స్పర్శను ఒకరు అనుభవిస్తూ మాట్లాడేటప్పుడు మాటల కంటే అనుభూతి ఎక్కువగా ఉంటుంది. ఆ విధమైనటువంటి అనుభూతితో వారు మాట్లాడుకుంటారు, అంటే అంత దగ్గరగా కూర్చొని మాట్లాడుతూ ఉంటారన్నమాట. మనం అందరం కలిసి మాట్లాడుకుంటూ ఉన్నామనుకోండి, ఒకరు మాట్లాడిన తర్వాత ఒకరు మాట్లాడతారా, మాట్లాడరు. ఈయన మాట్లాడుతుంటే అందరూ కలిసి ఓ మాట్లాడుతుంటే ఆ మాటలకు ఏమైనా అర్థాలు ఉంటాయా, ఈయన ధోరణి ఈయనది, ఆమె ధోరణి ఆనది, మరొకరి ధోరణి మరొకరిది, అందరూ కలిసి ఏవేవో మాట్లాడుకున్నట్టుగా అనిపిస్తుంది, కానీ ఆ మాటలకు అర్థాలు ఏమి ఉండవు. అలాగే వీళ్ళేదో మాట్లాడుకుంటున్నారన్నమాట. జల్పతో అక్రమేణ అసిదల పరిరంభ వ్యాప్తైకదోష్ణ. ఆ మాటల సందర్భంగా ఒకరినొకరు జారిపోకుండా పట్టుకున్నట్లుగా మాట్లాడుకుంటూ ఉన్నారట. ఏం మాట్లాడుకుంటారు అంటే, అరణ్యంలో ఏకాంతంగా ఉన్నారు, అవకాశం వచ్చింది, ఆ అవకాశం వచ్చినటువంటి సమయాన్ని వారంతా కూడా వారి భాషలో ఏవో మాట్లాడుకున్నారట. అలాగే ఈ పక్షులు కూడా అలాగే మాట్లాడుకుంటున్నాయి. ఏం మాట్లాడుకున్నాయి, కీసు కీసు అని చెప్పి. కీసు కీసు అంటే ఏంటండి, అంటే మనం పేరు ఒకటి పెట్టుకుంటాం, పిలిచే విధానం ఒకటి ఉంటుందన్నమాట. కృష్ణయ్య అని పేరు పెట్టుకుంటాం, కానీ పిలిచేటప్పుడు ఏం పిలుస్తాం, కిట్టు అని పిలుస్తూ ఉంటాం అన్నమాట. అంతే కదా, కృష్ణావతారం కదా ఇది. కృష్ణావతారంలో కృష్ణయ్య అని పిలవక ఈ పక్షులన్నీ ఏం చేస్తున్నాయి, కృష్ణుడిని పిలవబోయి కీసు కీసు అనేటువంటి పేర్లతో అరుస్తున్నాయి అనేటువంటి భావాన్ని మన గోదాదేవి ఆ రకంగా కీసు కీసు పక్షులు కదా ఆ రకంగా మాట్లాడుతున్నాయని చెప్పి ఒక అర్థాన్ని మనకు చెప్పాడనమాట ఆ రకంగా. సరే, ఇక్కడ సాహిత్యవేత్తలైనటువంటి వారి యొక్క విశేషాన్ని మనం పరిగణన చేసుకుందాం. కాళిదాసు అభిజ్ఞాన శాకుంతలము అనేటువంటి నాటకాన్ని రచించాడు. కావ్యేషు నాటకం రమ్యం నాటకేషు శకుంతల అని చెప్పి, నాటకాల్లో చాలా గొప్ప నాటకం అభిజ్ఞాన శాకుంతలము అంటారు. అద్వితీయమైనటువంటి నాటకం, ప్రపంచ ప్రఖ్యాతిగాంచినటువంటి నాటకం. ఆ నాటకం ద్వారానే ఆయన గారికి గొప్ప ప్రసక్తి వచ్చిందిట. ఈయన ఇంత గొప్ప నాటకాన్ని రాసి ప్రసిద్ధి చెందాడు కదా అనేటువంటి నేపథ్యంలో భవభూతి గారు తాను రాసినటువంటి ఉత్తర రామచరితము అనేటువంటి గ్రంథాన్ని వాడి శిష్యుడి ద్వారా కాళిదాస్ గారిని ఒకసారి పరామర్శించవలసింది, చూడవలసింది అని చెప్పేట. సరే, పంపించాడు గురువుగారికి. కాళిదాస్ గారికి చెప్పేట, అయ్యా మా గురువుగారు ఉత్తర రామచరిత అనేటువంటి గ్రంథాన్ని రాచారండి, ఒకసారి మిమ్మల్ని చూడమన్నారండి అని చెప్పి. ఈయన గారు ఎలా విన్నట్ట, ఈయన విలాసపురుషుడు కదా ఈయన కాళిదాసు గారు. ఏ కూర్చున్నట్ట పక్కన వాళ్ళ ఆవిడ చిలకలు చుట్టిస్తూ ఉందిట, చపరా అన్నట్ట చదువుతూ ఉన్నాడు. ఆయన వింటున్నాడో లేదో తెలియదు, ఏం చేస్తున్నాడో తెలియదు, వింటూ ఉన్నాడంతా కూడా. అంతా అయిన తర్వాత గురువుగారు నాటకం చెప్పడం అయిపోయిందండి అనట. సరే వెళ్ళిపో అన్నట్ట. మరి మా గురువుగారికి ఏం చెప్పమంటారండి అని అడిగట. వెళ్ళిపో అన్నట్ట, ఇంకేం చెప్పలే. సరే, భవభూతి దగ్గరికి వచ్చాడు ఈయన. ఎరా వెళ్ళొచ్చావా, వినిపించావా? వినిపించానండి. ఏమన్నారా? ఏమీ మాట్లాడలేదండి అన్నట్ట. కాదురా, నువ్వు చెప్పేటప్పుడు ఏదో చోట ఏదో ఒక మాట అనుంటారా నీకు తెలుసురా అంటే, వాడు తెలివైన వాడు అవటం చేత ఏదోనండి, ఒకసారి బిందురధికం బిందురధికం అన్నారండి అన్నాడు. అంటే నువ్వేమనుకున్నావురా, వాళ్ళ ఆవిడ తమరపాకు చుట్టిస్తుంటే సున్నం ఎక్కువైందేమోనండి నేను అనుకున్నానండి,
అని అనుకున్నారండి అన్నట్ట. ఒక పిచ్చివాడు అది కాదురా, ఏది ఆ శ్లోకం ఏంటో చెప్పు అన్నట్ట. అంటే ఆ శ్లోకాన్ని చెప్పేట. ఏమిటి ఆ శ్లోకం? ఇంతాకే చెప్పామే, కిమపి కిమపి మందం మందం అనేటువంటి శ్లోకంలో అవిదిత గతయామా రాత్రిరేవ వేరంసీత్ ఆ శ్లోకం అన్నమాట. ఆ శ్లోకంలో కాళిదాసు అక్కడ సవరణ చేశాట. ఆ సవరణ చేసిన సంగతి ఈయన గారు తెలుసుకోలే, కానీ బాబభూతి తెలుసుకున్నట. రాత్రి జాము జాము ఎలా గడిచిందో తెలియకుండా రాత్రిని గడిపారు అనేటువంటిది దాని అర్థం అన్నమాట. కాళిదాసు ఏమన్నాడు ఇక్కడ, బిందురధికం ఒక సున్నా ఎక్కువ పెట్టావయ్యా అన్నట్ట. ఏమిటది అంటే రాత్రిరేవ విరంసీత్, రాత్రంతా కూడా ఆ రకంగా గడిచింది అని చెప్పాలి తప్ప రాత్రంతా ఆ రకంగా గడిచింది అనేటువంటి మాట చెప్పకూడదు అని చెప్పారన్నమాట. అది పండితులు మాట్లాడుకునేటువంటి మాటలలో ఉన్నటువంటి ప్రత్యేకమైనటువంటి విశేషాలు అన్నమాట. అంటే వారి దగ్గర కూర్చుంటే చాలా సూక్ష్మమైనటువంటి విషయం, సున్నితమైనటువంటి విషయం మనకు చాలా ఆనందాన్ని కలిగిస్తుంది, ఆశ్చర్యాన్ని కలిగిస్తుంది. అంటే దానికి ఏం కావాలి? శాస్త్రజనితమైనటువంటి జ్ఞానం మనందరికీ కూడా అవసరం కావాలి. భరద్వాజుడు 3 జన్మలలో 300 సంవత్సరాలలో వేదాన్ని అధ్యయనం చెయ్యాలి అని చెప్పి వరం కోరుకొని చదివాడట, అయినప్పటికీ కాలేదు. మళ్ళా బ్రహ్మగారు అన్నట్ట, మరొక 100 సంవత్సరాలు ఇస్తాను నేర్చుకోరా అన్నట్ట. అయితే ఇవ్వండి అన్నట్ట. అసలు నువ్వు ఎంతవరకు నేర్చుకున్నావో తెలుసునా నీకు అన్నట్ట. 300 ఏళ్ళు ఇచ్చానయ్యా అని చెప్పి తన సంకల్పం చేత ఒక 3 కొండలను చూపించట. త్రీన్ గిరి రూపాన్ దర్శయామాస, 3 కొండలు చూపించట. ఈ 3 కొండలు ఏంటో తెలుసునా? ఋగ్వేదం, యజుర్వేదం, సామవేదం, ఈ 3 కొండలు. ఇప్పుడు దీనిలో నువ్వు ఎంత నేర్చుకున్నావో తెలుసా? ఈ ఋగ్యజుస్సామవేదంలో ఏకైకస్మాన్ ముష్టిమాదదే, వీటిలో ఒక పిడికెడు మాత్రమే నువ్వు నేర్చుకున్నావు. ఎంత పెద్ద కొండలో తెలుసునా? అవి చాలా పెద్ద కొండలు. కానీ నువ్వు ఎంత నేర్చుకున్నావు 300 సంవత్సరాలలో? చాలా పిడికెడు మాత్రమే తెలుసుకున్నావు. మొత్తం వేదమంతా కూడా తెలుసుకోవాలి అంటే నీ జీవితాలు చాలవరానైనా. అందుకని ఏం చేయాలి మనమంతా కూడా? యత్సారభూతం తదుపాసితవ్యం, దానిలో ఉన్నటువంటి సారవంతమైనటువంటి దాన్నే మనం అధ్యయనం చెయ్యాలి. రామాయణం మొత్తం చదవాలి, 24,000 శ్లోకాలు ఉన్నాయి. ఎలాగండి? దానిలో సుందరకాండ నేర్చుకోండి చాలు, రామాయణం మొత్తం మనం అధ్యయనం చేసినట్లే. మరి భాగవతం అండి, ఓ చాలా 32,000 శ్లోకాలు ఉన్నాయండి. గజేంద్ర మోక్షణం నేర్చుకో చాలు అయిపోతుంది. మరి భారతం అండి, భారతం కూడా అలాంటిది. దానిలో ఒక చెప్పు దశమస్క భారతం నేను చెప్పింది భాగవతం. దానిలో భారతంలో కూడా ఓ ప్రత్యేక ద్రౌపదీ శరణాగతి, దానిలో దాన్ని అధ్యయనం చేసామంటే మొత్తం అంతా కూడా మీరు అధ్యయనం చేసినట్లే. కాబట్టి ఒక్కొక్క దానిలో సారభూతమైనటువంటి అంశాన్ని మనం స్వీకరించాలి. విష్ణు సహస్రం మనం ఏం చేయలేదు, మొత్తం చదవాలంటే సమయం చాలట్లేదు. దానిలో సారభూతమైనటువంటి శ్లోకాన్ని ఒకటి మనం అధ్యయనం చేస్తారు. వేద్యో వైద్య సదాయోగి వీరహ మాధవో మధు అతీంద్రియో మహామాయో మహోత్సాహో మహాబల, ఈ ఒక్క శ్లోకం అధ్యయనం చేస్తే చాలు, మంచి ఉత్సాహం వస్తుంది. స్వామి మనం దర్శించినట్లుగా, మనల్ని చేత ఆయన చూడబడుతున్నట్టుగా అనేక రకమైనటువంటి విశేషాలన్నీ కూడా మనకు తెలుస్తుంది అన్నమాట. అంటే దానిలో సారభూతమైనటువంటిది నేర్చుకుండా మొత్తం మొత్తం నేను రామాయణం అంతా నేను చదివేశానండి, పారాయణ చేశానండి. ఏం చేస్తాం మనం పారాయణ? కాబట్టి సారవంతమైనటువంటిది నేర్చుకోవాలి. అదే భరద్వాజుడికి చెప్పాట, రే నాయన ఆ రకంగా నేర్చుకోవయ్యా అని చెప్పాడనమాట భరద్వాజుడికి చెప్పి. దానిలో వేదసారభూతమైనటువంటి సావిత్రి అగ్ని అనే వేద విద్యను ఆయన గారికి ఉపదేశం చేశాడట. అలాంటి సారవంతమైనటువంటి జ్ఞానాన్ని ఆర్జించినటువంటి వారే ఈ భరద్వాజ పక్షులు అనేటువంటి వారన్నమాట. అయితే ఆశ్రమాలన్నింటిలోకెల్లా ఏ ఆశ్రమం చాలా గొప్పదండి అని అంటే, మనందరికీ కూడా సన్యాసాశ్రమం అయితే బాగుంటుందేమోనండి అని అనిపిస్తూ ఉంటుంది. సంసార బాధలు పడలేక, ఇక్కట్లు పడలేక, దీనన్నిటికంటే కూడా మనం సన్యాసాశ్రమం తీసుకుంటే హాయిగా పడి ఉండదు. ఏ ఆశ్రమంలోనే ఎవడో తిండి పెడతాడో హాయిగా పడి ఉండొచ్చు అని అనుకుంటాం. కానీ సన్యాసాశ్రమం తీసుకోవాలంటే ఎంత కఠినమైనటువంటి నిర్ణయం ఉంటుందో తెలుసునా? ఆ గుడ్డ కట్టుకునే వారికి ఎంతటి నియమనిష్టలు ఉండాలో తెలుసునా? చాలా కష్టసాధ్యం. భగవంతుని పట్ల న్యాసం చేసినటువంటి వారు కదా వారు,
కోపం ఉండకూడదు, ద్వేషం ఉండకూడదు, అసూయ ఉండకూడదు. ఎప్పుడూ కూడా నవ్వుతూనే మాట్లాడాలి, ఎప్పుడూ ప్రేమగానే ఉండాలి. మరి స్వామివారు ఎప్పుడైనా మీకు కోపంగా కనిపించారు ఎక్కడన్నా? ఎప్పుడైనా మమ్మల్ని ఏదైనా పొరపాట్లు చేస్తే పచ్చగారి అంటూ తిడుతుంటాడు, అని తప్పితే అది లోపల విషయం. ఎప్పుడు ఎవరిని పరుషంగా ఆయన ఎప్పుడూ మాట్లాడారు. ఎంతమంది వచ్చి ఎన్ని రకాలుగా మాట్లాడినా చిరునవ్వుతోనే పలకరిస్తారు. అది ఆశ్రమ ధర్మానికి సంబంధించినటువంటి ఒక విలక్షణమైనటువంటి యోగ్యత. అయితే అది అందరికీ సాధ్యమా అంటే అందరికీ సాధ్యం కాదు. చాలామంది సన్యాసాశ్రమాలు తీసుకున్నారు, వాళ్ళు ఎలాంటి వాళ్ళో మనందరం రోజూ చూస్తూనే ఉన్నాం. ఇది రామానుజుల యొక్క అంశతో అవతరించినటువంటి అంశ. ఇది మనం చూస్తున్నటువంటి స్వామి సాక్షాత్తుగా భగవద్ రామానుజుల యొక్క అంశ. ఎందుకని? సత్యకామ సత్య సంకల్ప సకలేతర విలక్షణ అనేటువంటి భగవద్ రామానుజుల వారు శరణాగతిలో చేసినటువంటి ప్రతిదానికి కూడా వారు ప్రత్యక్షంగా సాక్షిభూతులుగా మనకి ఉంటారు ఆచార్యులు. అలాంటి ఆచార్యులు వారు. దానికంటే కూడా గృహస్థాశ్రమం చాలా మేలైనటువంటిది. సన్యాసాశ్రమం కంటే కూడా గృహస్థ ఆశ్రమం చాలా గొప్పది అంటారు. ధర్మరాజుకి కురుక్షేత్ర యుద్ధం అంతా కూడా అయిపోయిన తర్వాత పాపం వైరాగ్యం కలిగిందిట. ఏం కలిగింది? ఈ రాజ్యం వద్దు, ఇంతమందిని చంపి ఇన్ని శవాలను చూసి రేపు నేను వెళ్ళి సింహాసనం మీద కూర్చొని ఈ పేనుగల పెంటల వల్ల వచ్చినటువంటి ఈ రాజ్యాన్ని నేను అనుభవించాలా అని చెప్పి ఈ రాజ్యం నాకు వద్దు అని చెప్పాట. అనయ్య, భీముడు అన్నట్ట, నువ్వు చాలా పొరపాటు చేశావు, నీ వైరాగ్యం ముందుగా అర్జునుడికి వచ్చింది, నేను యుద్ధం చేయనని చెప్పాడు కదా. నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖానిచ అని చెప్పి ధనుర్బాణాలను కింద పడేస్తే, కాదురా బాబు, నువ్వు క్షత్రియుడివు, క్లైబ్యం ఆస్మగఃపార్థనై తత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం చక్తోత్తిష్ట పరంతప అని చెప్పి కర్తవ్యాన్ని బోధించి యుద్ధం చేయించాడు. ఎవరు? కృష్ణ పరమాత్మ. మరి అప్పుడే గనక నీకే గనక వచ్చి ఉన్నట్లయితే, ఎందుకని మా అందరికీ పెద్ద దిక్కు నువ్వే కదా, ఎందుకు నాన్న ఈ అర్థం అంతా కూడా హాయిగా మేము అడవులకు అలవాటు పడ్డాం, ఏదో అడుక్కుంటానికి అలవాటు పడ్డాం, హాయిగా ఇక్కడే ఉండి మేము ఉంటామని చెప్పి ఆ రోజు మాతో చెప్పినట్టయితే మేము కూడా నీ మాట అనేవాళ్ళం కాదు కదా. అప్పుడు రాని వైరాగ్యం ఇప్పుడు వచ్చింది, నీకు ప్రయోజనం ఏమున్నది అంటే, వైరాగ్యం రావలసిన సమయంలో రాకుండా మనం గనక అడవుల పట్టుకు వెళ్ళామనుకోండి, ఒకవేళ అడవులకు వెళ్ళామనుకోండి, అంతకంటే ఎక్కువ బాధన, అయ్యో నా బిడ్డలు ఎలా ఉన్నారో, నా భార్య ఎలా ఉన్నదో, వాడు డబ్బులు ఇవ్వాలి ఇచ్చాడో లేదో, వీళ్ళు అడిగాడో లేదో, ఆ ఇల్లు ఎలా ఉందో, ఆ పొలం పండిందో లేదో, వీళ్ళు ఏం చేస్తున్నారో లేదో అని చెప్పి అడవిలో ఉన్నా వనవాసంలో ఉన్నా ఇదే రకమైనటువంటి యావ కలుగుతుందన్నమాట. మనందరికీ ఎప్పుడు ఆలోచనలు వస్తాయో తెలుసరా? మనందరికీ చక్కగా పూజ చేసుకుందామని స్నానం చేసి బట్టలు కట్టుకొని బొట్టు పెట్టుకొని దేవుడి దగ్గరికి వెళ్ళి దీపారాధన చేసేంతవరకు మనసు ప్రశాంతంగా ఉంటుంది, పూజ చేస్తున్నాం కదా అని చెప్పి. ఎప్పుడైతే పూజ బిగిన్ చేశామో ఇక ఆలోచనలు వెంటనే కేశవాయ నమః. ఓ, ఇవాళ ఆయనకి ఫోన్ మాట్లాడాలనుకున్నాం కదా, ఎస్ ఫోన్ చేయాలి, నోట్ చేసి పెట్టుకోవాలి. అనంతాయ నమః. వాళ్ళు ఇవాళ వస్తున్నారే, ఇంకా రాలేదు, ఏ వడ్డీకి వస్తారో ఎలా వస్తారో. కృష్ణాయ నమః. త్వరగా పూజ ముగిస్తే ఇవాళ వెళ్ళవలసిన పని ఉంది. అమ్మ ఆరగింపు పట్టుకురా, అయిపోయాయి పూజ. కూర్చునేసరికి మనకి అవన్నీ వచ్చేస్తాయి అన్నమాట. ఎందుకని? అక్కడే ఖాళీగా ఉంటుంది కాబట్టి మనసు అంతా కూడా. మిగతా సమయంలో ఏం రావు, మిగతా ఇంట్లో తిరుగుతున్నప్పుడు కూర్చున్నప్పుడు ఏం చేస్తున్నప్పుడు కూడా అలాంటి ఆలోచనలు రావు. కేవలం పెరుమాళ్ళ సన్నిధిలో కూర్చోగానే ఎక్కడ లేని ఆలోచనలు పుంఖాలు పుంఖాలుగా మనకు వచ్చి చేరుతూ ఉంటాయన్నమాట. అందుకనే మనం దాన్ని అరికట్టుకోవాలి. అందుకనే గృహస్థాశ్రమంలో అలాంటి తప్పులు చేసినా పర్వాలేదు లేండి, పెరుమాళ్ళు ఏమనుకోరు. గృహస్థాశ్రమంలో ఉండి పూజ చేసేటప్పుడు అలాంటి ఆలోచనలు వచ్చినా పోన్లే, పాపం కుటుంబం కోసమే కదా వాడు తాపత్రయపడుతున్నాడు, నా గురించి చెయ్యాలని దీపారాధన చేశాడు, పుష్పాలు తెచ్చాడు, ఏదో ఆరగింపు పెడుతున్నాడు, వాడు తినేదేదో నాకు కూడా పెడుతున్నాడు కదా, పోన్లే పాపం వాడు చేస్తున్నాడు కదా అనేటువంటి భావనతో ఆ గృహస్థ ఆశ్రమంలో ఆ ధర్మం మనందరికీ కూడా రక్షించబడుతుందన్నమాట. ఎందుకని? మనంతో పాటు కొంతమందికి ఉపాధి చూపించాలి కదా. అదే సన్యాసం అనుకోండి, వెళ్ళి కూర్చున్నా అలాంటి ఆలోచనలు వస్తే తప్పు అవుతుంది. అందుకని అన్నట్ట భీముడు, ఓరి నాయన, ఇప్పుడు రావాల్సింది అప్పుడు రావాల్సింది, ఇప్పుడు వచ్చి ప్రయోజనం ఏముందయ్యా, చక్కగా అనుభవించుపో అని చెప్పేసి ఆయన గారు ఆ రకమైనటువంటి విశేషాన్ని చెప్పాడనమాట. ఆనయచ్చాత్తం కలందు పేసన పెచ్చర వంకెటిలయో పేయ పిన్నే
కాసుం పిరప్పం కలగల పక్కైపేత్తు. ఆడవారు చెప్పాం కదా ఇంతక ఉదయాన్నే మంగళసూత్రాలు ధరించినటువంటి వారు, ఆభరణాలు ధరించినటువంటి వాళ్ళు పెరుగు చిలుగుతూ ఉన్నారట. కృష్ణుడు అవతరించినటువంటి రోజుల్లో కదా వీళ్ళు భావన చేస్తూ ఈ వ్రతాన్ని ఆచరిస్తున్నది. కృష్ణుడు ఉండేటప్పుడు ఏం చేసేవాట? ఆయన గారికి చాలా ఇష్టం వెన్న, పాలు, పెరుగు ఇవన్నీ కూడా. అందుకని ఈయనేం చేసేవారు, అందరిళ్లల్లోకి వెళ్ళి దాన్ని ఆరగించడానికి ఇష్టపడేవారు. అది వేరే సంగతి. పెరుగు చేసేటప్పుడు ఏం చేసేవాటయ్యా అంటే, ఈయన గారు అవతరించి ఉన్నటువంటి కాలం అవటం చేత పెరుగు కూడా చాలా గట్టిగా ఉండేదిట, చిక్కగా తోడుకునేదిట. మామూలుగా అయితే ఆవు పాలు చాలా పలచగా ఉంటాయి, ఆవు పెరుగు కూడా చాలా పలచగానే ఉంటుంది. అది చిలకటం చాలా తేలికే. కానీ కృష్ణుడు అవతరించినటువంటి సందర్భంలో వచ్చినటువంటి పాలు ఎలాంటివయ్యా అంటే, కృష్ణుడు యొక్క కరస్పరిశ చేత అలా కొట్టగానే ఆ గోవులు మురళీరవము యొక్క నాదం చేత బకచిచ్చిరి ఒక్కసారి కృష్ణుడు యొక్క కరస్పరిశ చేత అద్వితీయమైనటువంటి క్షీర సంపదని అవి ఇచ్చేవన్నమాట. అలాంటి పాలు అవన్నీ పాల గట్టిగా గడ్డగట్టి ఉండేవన్నమాట. కవ్వాన్ని పెట్టి అలా తిప్పేటప్పుడు వాళ్ళని చాలా తిప్పనీయకుండా కవ్వాన్ని పట్టుకునేవట. వాళ్ళు పాపం చాలా కష్టపడి తిప్పుతుండేవారట. ఆ తిప్పేటప్పుడు ఆభరణాల ధ్వని వచ్చేదిట, వేసుకున్నటువంటి జడ కాస్త విడిపోయేదిట, చెమటలు పట్టేవిట, ఆప సోపాలు పడుతూ వాళ్ళు ఆ రకమైనటువంటి దధిమథన కార్యక్రమాన్ని చేస్తూ ఉండేవారు అన్నమాట. అయితే ఇక్కడ వారి మెడలో ఒక కాసు పిరప్పు అనేటువంటి మంగళసూత్ర బిళ్ళలు ఉంటాయన్నమాట. ఈ మంగళసూత్ర బిళ్ళలు ఎప్పుడయ్యావి అంటే, సుముహూర్తంలో వరుడు వధువు యొక్క కంఠసీమ యందు అందరి సమక్షంలో ఆమెను మూడు ముళ్ళ చేత తనదానిగా చేసుకుంటాడు. అప్పుడేమవుతుంది, అప్పటిదాకా ఉన్నటువంటి తండ్రి తాలూకు గోత్రం కానీ ఇంటి పేరు కానీ తొలగి వరుడు యొక్క గోత్రం, అత్తమామల యొక్క గోత్రం అవన్నీ కూడా వారికి చెందుతాయి అన్నమాట. దానికి సూచనగా రెండు బిళ్ళలు ఉంటాయి. ఇదేంటి, రోజు కూడా నిత్య సంబంధాన్ని కలిగింప చేస్తుంది. నేను భర్తకే చెందిన దానను, భర్త యొక్క ఆనందము కొరకే నా సేవలు అనేటువంటి భావాన్ని తెలియచేసేవే మంగళసూత్రము. మూడు ముళ్ళు కూడా భగవంతుని భర్తకే చెందిన దానను, భర్తకే సకల విధములైనటువంటి సేవ చేసేదాన్ని, భర్త ఆనందమే నా ఆనందము అనేటువంటి భావన చేత మూడు ముళ్ళు ధరించి ఉండటం. ఈ బంధం మనకి ఒక మంగళకరమైనటువంటి బంధం. ఆ బంధాన్ని ధరించినటువంటి వాళ్ళందరూ కూడా పాతివ్రత్య ధర్మాన్ని అనుసరిస్తున్నటువంటి వాళ్ళు అని అర్థం అన్నమాట. అంటే అర్థం ఏ పాతివ్రత్యము, మామూలుగా గృహస్థ ధర్మంలో ఉండేటువంటి ధర్మం ఇదొక విశేషమైతే, భగవన్ నిత్య సంబంధానికి సంబంధించినటువంటి సన్నివేశం ఇది తెలుస్తుంది. నేను భగవంతునికే చెందినవాడను, భగవంతుని ఆనందము కొరకే, భగవంతుని ప్రేమ కొరకే నిత్యమైనటువంటి సేవలు చేయువాడను అనేటువంటి భావాన్ని తెలిపేదే ఈ యొక్క విశేషము అంటారు. పెరుగు చేస్తే ఏమొస్తుందండి? వెన్న వస్తుంది. ఆ వెన్న ఎవరికి ఇష్టం? పెరుమాళ్ళకి ఇష్టం. దాన్ని కాసపెడితే ఏమవుతుంది? కరిగిపోతుంది, విశ్లేషణ కలుగుతుంది అన్నమాట. కాబట్టి నేతులను దాగల ఆయన గారు వెన్ననే ఆగరించారు, మనలో ఉన్నటువంటి ప్రేమనే ఆయన గారు స్వీకరించారు. కాబట్టి ఈ రకమైనటువంటి వృత్తాంతాన్ని ఆమె గారు చెప్తుందన్నమాట. గోదాదేవి కాసం పిరప్పం కలగలప్పక్కై పేర్తు వాసనరించయలార్చియరు. ఆ గోకులంలో కృష్ణుడు అవతరించి ఉన్నటువంటి సమయంలో అందరికీ ఒక రకమైన ఆలోచన ఉండేదిట. ఏమిటి ఆలోచన? అరే కృష్ణుడు ఎలాగైనా వచ్చి మా ఇంట్లో పాలు వెన్న తింటే బాగుండును అని కోరికట. కానీ పైకేం చెప్పేవాడు, ఓయమ్మ మీ కుమారుడు మా ఇండను పాలు పెరుగు మననయ్యడమ్మా, పోయేదమెక్కడికయ్యను అని చెప్పి యశోదమ్మ దగ్గరకు వచ్చి పితృలు చెప్పేవాడు అన్నమాట. మా ఇంట్లో పాలు పెరుగు అనేవి నిలవనీయట్లేదమ్మా అని చెప్పేవాడు. కానీ వాళ్ళ మనస్సులో అంతరంగంగా కోరికేమిటి? వాళ్ళింట్లోకి వచ్చి వాళ్ళింట్లో వెన తినాలి, పాలు తాగాలి అంటారన్నమాట. దానికి విశేషం ఏం చేసేవాళ్ళు, కృష్ణుడు స్నేహితులు ఉండేవారు కదా, ఒరే కృష్ణ నిన్న మా అమ్మ భలే తిట్టిందిరా నిన్ను అనేవాట. ఏం తిట్టిందిరా? ఆ యశోదమ్మ కొడుకు ఉన్నాడు చూసావా, ఉత్త పోకిరి, ప్రతి ఇంటికి వెళ్ళి పాలు పెరుగు తాగటమే, దొంగతనం చేయటమే వాళ్ళ అమ్మ ఎలా నేర్పిందిరా అని చెప్పి తిట్టిందిరా.
మాకు చాలా బాధేసిందిరా నిన్న అలా అంటే అని చెప్పి. ఓ అలాగా, ఎవరమ్మా? మీ అమ్మ. అయితే మీ ఇంటికే వాళ్ళ దొంగతనానికి వస్తున్నాను పో అన్నట్ట. వెళ్ళాడు, వెళ్ళి పాలు పెరుగు తాగాడు. ఆమెకి ఏమవసరం? ఇదే కోరిక. ఏం కోరిక? ఆయన వచ్చి ఆ రకంగా పాలు పెరుగు ఆయన గారు ఆరగించాలి అనేటువంటిది ఆమె గారికి కోరిక అన్నమాట. ఆ కోరికను ఆ రకంగా భగవంతుడిని కూడా ప్రేమతో పిలిచినప్పుడు పలకలేదు అనుకోండి, ఒక్కోసారి తిట్లతో తిడతామని. అబ్ కాళిదాసు గారు ఆయన ఏం చేశాడు, రామదాసు గారు, ఏమయ్యా ఎవడబ్బా సమ్మాని కులుకుతూ ఉన్నావు రామచంద్ర, ఈ దెబ్బలకు ఓరవలేక అబ్బా తిట్టిదనయ్యా రామచంద్ర అని చెప్పి ఆయన గారు తిట్టడం ప్రారంభించాడు. మనం కూడా అప్పుడప్పుడు తిట్టుకుంటాం, ఏమయ్యా రోజు ఇన్ని పూజలు చేస్తున్నాం, ఇన్ని పురస్కారాలు చేస్తున్నాం, ఆ మాత్రం ఇది లేదుటయ్యా, వాడు ఎవడికో ఇస్తున్నావు నాకు ఇవ్వటం లేదు ఏంటి అని చెప్పి మనం రోజు ఆయన గారికి మొరబెట్టుకుంటూనే ఉంటామన్నమాట. కానీ రహస్యం ఏంటో తెలిసినా మనందరికీ, పరమాత్మ మనందరికీ కూడా ఒక రకమైనటువంటి కర్మని ఇచ్చాడు. ఆ కర్మ యొక్క ఫలాన్ని అనుభవించేంత వరకు కూడా ఆయన గారు ఓర్పుగా ఉంటాడు. మనం కూడా ఓర్పు పట్టాలి. ఆయన కర్మఫలాన్ని అనుభవింపజేస్తున్నంత వరకు ఆయనే దిక్కు అనేటువంటి భావనతో ఉంటే అది సులభంగా తొలగి వెళ్ళిపోతుంది. ఆయన ఇంకా చూడలేదు, ఇంకా చూడలేదు, ఇంకా చూడలేదు అని చెప్పి మన మనస్సులో భావన చేస్తూ ఉంటే ఆయన మీద మనకి ప్రేమ అనేది కలగదు. ఆయన మనకు ఒక మేలు చేస్తాడు. మనం డాక్టర్ గారి దగ్గరికి వెళ్ళాం. డాక్టర్ గారి దగ్గరికి వెళ్ళినప్పుడు మనకు షుగర్ బాగా ఉన్నది, శరీరంలో ఒక భాగం తీసేయాలండి. ఏం చేయాలి? ఆయన డబ్బులు తీసుకొని శరీరాన్ని తీసివేసేసాడు. ఏమని చెప్పుకుంటాం మనం బయటకు వచ్చి? నిజమేనండి, ఆయన దగ్గరికి వెళ్ళాం, వెళ్ళటం చేత నాకు రోగాన్ని కనిపెట్టాడు, ఇది ఉండటే నా శరీరానికి ఇబ్బంది అన్నాడు, తీసవతల పారేశాడు, డబ్బులు కూడా ఇచ్చారండి అని చెప్తాం. అంటే అర్థం ఏంటి? అక్కడ డబ్బులు ఇచ్చి ఉన్న శరీరాన్ని కోసవతల పారాయించుకున్నాము అన్నాం. మరి అదే బాధలు కొన్ని మనం అనుభవించాల్సి ఉంటుంది ఈ లోకంలో. ఉంటున్నప్పుడు ఆ బాధను తట్టుకోవాలి అంటే తట్టుకొని నిలబడగలిగేటువంటి స్థైర్యాన్ని మనం కొంత ఓర్పు వహించాలి. వహిస్తే ఏదో ఒకరోజు, పాపం ఇన్ని రోజులు వీడిని ఇబ్బంది పెట్టాను, ఇక వీడికి ఈ రోజు నుంచి బాగానే ఉంటుంది అని చెప్పి ఏదో ఒక సుముహూర్తము అనేటువంటిది, వాడి దగ్గర డబ్బులు ఇరుక్కుపోయినాయి నాకు రాలేదు రోజు అనుకుంటే వస్తాయండి? రావు. రోజు వాడిని తిడితే వస్తాయండి? ఎవరి వాడి గురించి ఎన్నో అనుకుంటే ప్రయోజనం ఏమన్నది? ఏదో నీ ఇష్టమయ్యా, రప్పించే ప్రయత్నం నువ్వు చేసుకో, నేను నీకు కైంకర్యం చేసుకుంటాను అని చెప్పి బాధ్యత ఆయన మీద వదిలేసామనుకో, ఏదో ఒకరోజు తలుపు తట్టి ఇదిగోరయ్యా నీ డబ్బులు అని చెప్పి చేసి వెళ్ళిపోతాడు. కానీ అంతవరకు ఓర్పు ఉండాలి. ఆ ఓర్పు అనేటువంటిది మనలో ఉండినటువంటి రోజునే భగవంతుని పట్ల, మన పట్ల, ఆయన పట్ల ఒక విశ్వసనీయత అనేటువంటి భావం మనందరికీ కూడా కలుగుతుందన్నమాట. అది విశేషం. నారాయణన్ మూర్తి. ఎవరండి ఈయన? నారాయణుడు. అంతటా ఆవరించినటువంటి వాడు. ఎలాంటి వాడండి ఈయన? నతే రూపం నచాకారో నాయుధాని నచాస్పదం తదాపి విబుధాకారో భక్తానాం త్వం ప్రకాశసే అని చెప్తుంది జితంతా స్తోత్రం. పరమాత్మ, ఆయనకి ఏమైనా రూపం కావాలండి, ఏమీ అక్కర్లేదు. అంతటా వ్యాపించి ఉన్నాడు, అన్నిటా వ్యాపించి ఉన్నాడు. అంతటా అన్ని చోట్ల వ్యాపించినటువంటి ఆయన గారికి రూపం ఉందా? ఏమీ లేదు. మన కోసమే ఆయన గారు ఎత్తాడు. మత్స్య కూర్మ వరాహశ్చ నారసింహశ్చ వామన రామో రామశ్చ రామశ్చ కృష్ణ కలికిరేవచ అని చెప్పి లేని రూపాలన్నీ కూడా ఆయన గారు తెచ్చిపెట్టుకున్నాడు అయ్యా. కాబట్టి అలాంటి రూపాలన్నీ కూడా లేవు కాబట్టి ఏమన్నాడు? ఇచ్ఛామాత్రం ప్రభో సృష్టి. సంకల్పం చేతనే లోకాలన్నీ కూడా సృష్టించేటువంటి వాడు పరమాత్మ. భక్తానాం త్వం ప్రకాశసే. అయితే ఎందుకని? భక్తులందరూ కూడా తమందరూ తాము చూచుకోవాలి కాబట్టి ఒక రూపం అనేది మనం ఏర్పరచుకున్నాం. అంతటా ఉన్నాడండి స్వామి. ఎలా ఉన్నాడయా స్వామి? అంతటా ఉన్నా అంటే ఎలా ఉంటాడు? మనం ఇక్కడ ఉన్నాం, మన ఉచ్ఛ్వాస నిశ్వాసాలకు సంబంధించినటువంటి శ్వాసను మనం పీలుస్తూ ఉన్నాం. భీషాస్మాత్ వాత పవతే అని చెప్పాడు. అరే వీళ్ళందరూ కూడా ఏమాత్రం ఇబ్బంది పడకుండా వాయువుని మందం మందంగా వీరాబాబు అన్నాడు ఇస్తున్నాడు మనం అనుభవిస్తూ ఉన్నాం. ఒక్క పోస్తుంది మనకి బాగా చెమటబడుతుంది. ఏం చేయాలి? ఓ యంత్రాన్ని పెట్టుకున్నాం, స్విచ్ వేసాం, అది తిరుగుతూ ఉన్నది. ఇంతకీ ఫ్యాన్ ఇచ్చిందా గాలి? అదేమైనా సృష్టించి ఇచ్చిందా? ఇక్కడే ఉన్నదా గాలి? అంటే
ఇక్కడే అంత గాలి ఉన్నది. చూడండి, పరమాత్మ కనిపించట్లేదు మనం అనుకుంటున్నాం, మనకు తెలియదు ఇంత పెద్ద గాలి ఇక్కడ ఉన్నది. ఆ గాలిని మనం ఎలా చూసుకున్నాం, మనం ఏదో ఒక యంత్రం సహాయం ఇసనకర్ర పెట్టుకొని విసురుకుంటూ ఉన్నాం. ఇసనకర్ర ఏమైనా గాలి ఇచ్చిందా? ఇసనకర్ర ఇవ్వలేదు. ఇక్కడే ఉన్నటువంటి గాలిని మనకు కావలసినటువంటి మోతాదులో దాన్ని అనుభవిస్తూ ఉన్నాం. మరి ఎక్కడిచ్చాడు ఇదంతా? అంతటా ఉన్నటువంటి వాడు అంత గాలి రూపంలో ఇక్కడ ఉన్నాడు. అగ్నిని చూస్తాం, దీపారాధన చేశాం, సౌమ్యంగా ఉన్నాడు. లేదో గడ్డివాముకు పెట్టాం, బ్రహ్మాండమైనటువంటి ప్రజ్వరించేటువంటి అగ్ని వచ్చేస్తుంది అంటారు. ఇప్పుడు మీ అందరికీ తదియారాధనలు చేస్తున్నారు ఇక్కడ, పదార్థాలన్నీ కూడా. ఆ పదార్థాలు చేసేటప్పుడు ఉప్పు కారము ఏవో సమపాళ్ళు వేస్తుంటాం. ఆ వేసేటప్పుడు ఆ వంటవాడు ఇట్లా ఇట్లా వేసేస్తుంటాడు. వేసేటప్పుడు బా కాంతారావు గారు పెట్టే భోజనంలో సాంబారు అదిరిపోయిందండి అని చెప్తారు. ఏమిటి, ఎలా ఇచ్చిందా అదిరిపోయే శబ్దం? ఎలా వచ్చిందంత రుచి? ప్రసాదాలన్నీ అమోఘంగా ఉన్నాయండి, ఎలా వచ్చింది? పరమాత్మ దానికి సమపాళ్ళుగా అలా వేసి దానికి ఒక యోగ్యతను కలిగించాడు కాబట్టి మనం ఆ రకంగా తినగలుగుతున్నాం, బాగుంది అని అనుకుంటున్నాం. మరి ఎక్కడ ఉన్నాడు ఇలా? మనం తినే ఆహారంలో ఉన్నాడు, మనం తినే పప్పన్నంలో ఉన్నాడు, దద్దోజనంలో ఉన్నాడు, పులిహాలలో ఉన్నాడు. ఇవన్నీ ఏం చేస్తున్నాం? ఆయన గారికి నివేదన చేస్తున్నాం. పోనీ ఆయన తినేస్తున్నాడా? తినేస్తే మళ్ళా ప్రసాదం అనే మాటే లేదు. దేశంలో ఎక్కడ ప్రసాదాలు మాట ఉండదు దేవాలయాల్లో. ఎందుకని? ప్రసాదం ఆయనే తింటున్నాడండి. మనమే మనకే లేక చూస్తుంటే ఆయనకి ఎక్కడ పెడతామండి? ఉదా అన్నం పెట్టేద్దాం అనుకుంటాం. కానీ ఆయన గారు ఆ యొక్క దివ్యమైనటువంటి నేత్రముల యొక్క దృష్టి ఆ ప్రసాదం మీద పడటం చేత అది ప్రసాదమైంది. ఆ రుచి ఎక్కడిస్తున్నాడు? మన నాలుకలకి ఇస్తున్నాడు. అర్థమైందా? మన ఇంట్లో వండుకొని తినే అన్నానికి అంత రుచి ఉండదండి. అది భగవంతునికి ఒకసారి పెట్టి చూడండి. ఎవరైనా అలా పెట్టకపోతే రేపు పెట్టి చూడండి. మీరు ఇంట్లో చక్కగా స్నానం చేసి చక్కగా మడిగా సాధం చేసుకొని, సాధం అంటే అన్నాన్ని వండుకొని దీపారాధన చేసి మీ ఇంట్లో ఉన్నటువంటి స్వామికి అలా నివేదన చేయండి, ఆ రోజు తినండి. ఎలా ఉంటుంది ప్రసాదం? చాలా అమృతంగా ఉంటుంది. మీరు తినేటువంటి తిండికి ఒక రకంగా రుచి ఉంటుంది, ఈ రుచి వేరు. ఇది అమృతం, ఆముదు అంటారు. ఇది అమృతం అంటారు, దాన్ని భోజనం మామూలు తిండి అంటారు. తిండి అన్నీ తింటాయి, బయట చాలామంది తింటున్నారు, మనం కూడా తినేటువంటి తిండి అదనమాట. కాబట్టి నచే రూపం నచాకారం, ఒక ఆకారం లేదు, ఒక స్వరూపం లేదు ఆయనకి. ఏ రూపంలో కావాలంటే ఆ రకంగా ఇచ్చేటువంటి వాడు నారాయణ మూర్తి కాబట్టి మనం ఆ రూపాన్ని స్వీకరిస్తూ ఉంటామన్నమాట. మనం ధ్యానించటానికి ఈ దివ్యమైనటువంటి శరీరాన్ని ఇచ్చాడు కాబట్టి ఆ స్వరూపాన్ని మనం ఉపాసన చేసి ఏమయ్యా మా ఊరు వస్తావా అని అడుగుతాం. మళ్ళాంటి వాళ్ళమంతా ఏం చేస్తాం? ఏమయ్యా మా ఊరు రావయ్యా, మమ్మల్ని చూడవయ్యా, మాతో మాట్లాడవయ్యా, మా యొక్క యోగక్షేమాలు చూడవయ్యా అని మనమంతా కూడా భావిస్తూ ఉంటాం. కాబట్టి ఆయన ఏం చేస్తాడు? సర్వేషు లోకేషు కామాన్ కామ్య రూపాన్ సంచరన్, అన్ని లోకాలకే వస్తాడు, అందరినీ పలకరిస్తాడు, అందరి యొక్క అనుగ్రహాన్ని కలిగిస్తూ ఉంటాడనమాట. ఆ రకమైనటువంటి భావాన్ని కలిగించేటువంటి వాడు ఆయన. ఆయన ఓ మాట చెప్తాడు, ఎవర్రా ఇక్కడ ఉన్నారనుకోండి మీకు ఒక రూపమే, నా దగ్గరకు వచ్చారనుకోండి నా రూపాన్ని మీకు ఇస్తాను. ఎంత పరమాత్మ ఎలాంటి వాడో తెలిసిన, జన్మలేనటువంటి వాడు ఈ లోకాన్ని జన్మిస్తాడు, మనలాగా ఉంటాడు, కానీ మనలాంటి లక్షణాలు ఆయనకు ఉండవు, ఆయన లక్షణాలు వేరుగా ఉంటాయి. భగవంతుడు కదా, మనం భగవంతుడు అనేటువంటి మాటను పెద్దవాడిని ఇప్పుడు అంటున్నాం, ఎందుకని మనలో లేని గుణాలు ఆయన దగ్గర ఉన్నాయి కాబట్టి. కాబట్టి పరమాత్మ ఏమంటాడు, ఎవర్రా మీ దగ్గరికి నేను వచ్చాను కానీ మీరు మా ఊరు వస్తారా అని అడుగుతాడు. ఏ ఊరు అయింది? పరమపదం. పరమపదానికి గనుక నా ధామానికి గనుక నువ్వు వస్తే నా రూపాన్ని నీకు ఇస్తాను. అక్కడికి వెళ్ళేసరికి మనకి ఎలా ఉంటాయో, నాలుగు భుజాలు వచ్చేస్తాయి. ఆయనతో సమానమైనటువంటి భావాన్ని మనకు అనుగ్రహింపజేస్తాడు. కాబట్టి పరమాత్మ అలాంటి వాడు. కాబట్టి రూపం అవసరం లేనటువంటి పరమాత్మ రూపాన్ని స్వీకరిస్తాడు. ఆ యొక్క స్వీకరించినటువంటి దాని ద్వారా తన ఇచ్చ కొరది, తన యొక్క దివ్యమంగళమైనటువంటి విగ్రహం ద్వారా ఈ రకమైనటువంటి ఆనందాన్ని మనందరికీ కూడా కలిగిస్తూ ఉంటాడనమాట ఆ రకమైనటువంటి స్వామి. నారాయణన్ మూర్తి కేశవనైపాడ నీ కేశవనైపాడ. కేశవుడు అనేటువంటి నామాన్ని వీరు కీర్తిస్తూ ఉన్నారట. కేశి అనేటువంటి రాక్షసుణ్ణి సంహరించటం చేత ఈయన గారికి కేశవ అనేటువంటి నామం
ఈయనకి సార్థకమైందన్నమాట. ఎందుకని అంటే ఓ చిన్న సన్నివేశం మనం చెప్పుకోవాలన్నమాట. కృష్ణ పరమాత్మకి ఎంతమంది ఎంతమంది భార్యలండి? 16108 మంది భార్యలట. 16108 మంది భార్యలట. ఎందుకని ఎన్నో అవతారాలలో అందరూ కూడా నువ్వు నాకు కావాలయ్యా, నువ్వు నాకు కావాలయ్యా అన్నట. రామావతారంలో కూడా ఋషులందరూ కూడా ఆయన గారిని ప్రేమించారట. ఇచ్చామోహి మహాభావం అది వేరు. ఏమన్నారు? మమ్మల్ని అందరినీ కూడా నువ్వు స్వీకరించవయ్యా అని చెప్పి ఋషులందరూ కూడా ఆయన గారిని ప్రార్థన చేశారు. ఇప్పుడు కాదులేవయ్యా కృష్ణావతారం అని చెప్పాడు. అందరికీ కేరా ఫట్రస్ కృష్ణావతారం. ఈ గోపికలందరూ కూడా ఎవరు? బృందావనంలో రాసలీలను జరిపినటువంటి వాళ్ళంతా కూడా ఎవరయ్యా అంటే ఆడవాళ్ళు కాదు. ఆయా యుగాలలో ఆయా సన్నివేశ సందర్భాలలో పరమాత్మను స్వీకరించమని ప్రార్థిస్తే పరమాత్మ యొక్క ప్రేమను పరమాత్మ యొక్క అనుభవాన్ని పొందటానికి వచ్చినటువంటి గోపికలు వారంతా కూడా. వారందరితో రహస్యం చేశాడు ఆయన గారు బృందావనంలో. అది వేరే సమ్మతి. ఇంతమంది భార్యలు ఉన్నారట. దానిలో శమంతకమణి అనేటువంటి మణి కోసం జాంబవంతుడితో కొన్ని రోజులు యుద్ధం చేశాడు. ఆ సందర్భంలో మణి దొరికింది. మణితో పాటుగా జాంబవతి అనేటువంటి ఆమెను గారు కూడా ఇచ్చి వివాహం చేశాడు ఆయన గారు. కృష్ణుడు ఆ 16108 మంది భార్యల యందు కూడా ఒక్కొక్కరికి 10 మగపిల్లలు 1 ఆడపిల్ల అందరికీ కలిగారట. బాగానే ఉంది. ఒక ఆమొక్కడు కలవలేదుట. ఎవరామిడ? జాంబవతి అనేటువంటి ఆమెకి సంతానం అనేది కలగలేదుట. సరే, వాళ్ళందరికీ ఉండగా తనకు లేకపోయేసరికి తన యొక్క దురదృష్టాన్ని చింతించుకొని కృష్ణ పరమాత్మను సంతానం కోసం చాలా రకాలుగా ప్రార్థన చేసిందన్నమాట. ఏమండి, ఏదో మార్గం చూడండి, నాకు కూడా ఏదైనా పిల్లలు పుట్టే యోగ్యత ఉందేమో చూడండి అని చెప్పి కృష్ణ పరమాత్మను అడిగేవాట. ఆయన గారు మామూలుగా విని ఊరుకుంటూ ఉండేవాడు. కానీ ఒకరోజు అడిగిందిట. ఏమండి, పరమశివుడు చాలా దయ కలిగినటువంటి వాడట, ఆయన దగ్గరికి వెళ్ళి అడిగితే సంతతి కలుగుతుందిట, ఒకసారి నన్ను శివుడి దగ్గరికి తీసుకెళ్ళకూడదా అని చెప్పి ఈ జాంబవతి ఆయన గారిని అడిగిందిట. సరే, ఆలోచన పుట్టింది ఆమెకి. ఎవరికి? జాంబవతికి ఈ రకమైనటువంటి ఆలోచన పుట్టింది. మరి వాళ్ళకి పుట్టిన తర్వాత భర్తగా కోరిక నెరవేర్చాలి కదా, లేకపోతే రోజు కూడా ప్రళయాలే సృష్టిస్తూ ఉంటారన్నమాట. సరే అనుకున్నట్ట పరమాత్మ. భగవద్గీతలో కూడా మనందరికీ ఒక సన్నివేశం చెప్పాడు. సాక్షాత్తుగా కృష్ణుడు పరమాత్మ స్వరూపమే. ఆ విషయం ఆమె గారికి తెలియలే. మనం కూడా ఈ లోకంలో మనం ఆరాధించే దైవం ఒకటి ఉన్నదే అని మనకు తెలుసును. కానీ ఆ దైవం ఒక్కోసారి మనకు కనపడకపోయినప్పుడు మరొక దైవాన్ని గురించి మనం ఆలోచిస్తూ ఉంటాం. అందుకనే గీతలో చెప్పాడు, యో యో యాం యాం తనుం భక్త శ్రద్ధయా అర్చతు మిచ్చతి తస్య తస్య అచలాం శ్రద్ధాం తామేవ విదదామ్యహం. ఎవరెవరు ఏ ఏ రూపంలో ఎవరైతే ఇష్టమైనటువంటి వారు, యో యాం యాం తనుం, ఎవరెవరు ఏ శరీరంలో కొలవాలి అనుకుంటున్నారో పరమాత్మ వారి ద్వారా అనుగ్రహాన్ని కలిగింపచేస్తారట. ఎందుకని? నన్ను విడిచి వెళ్ళాడు, వాడి దగ్గర ఏదో ఉందని. వాడికి ఇచ్చేది ఆయనే కదా. ఈ లోకంలో ఎవరికి ఇచ్చినా సరే ఆయన ద్వారానే వచ్చేది. ఇచ్చేవాడెప్పుడు కూడా ఒకడే, ఇప్పించేవాళ్ళు కొంతమంది ఉంటారు. అంతే కదా, మినిస్టర్ గారి దగ్గర పని కావాలంటే ఆయన బంధువులు కానీ, అక్కడ ఆయన పిఏలు కానీ, లేకపోతే కాస్త పలుకుబడి గది వాళ్ళు కానీ, వాళ్ళందరి దగ్గరికి వెళితే వాళ్ళందరూ వెళ్ళి చెబితే మన పనులు పూర్తవుతాయి. అది కదా జరిగేది లోకంలో సహజంగా. మరి ఇంద్రుడు కానీ, బ్రహ్మ కానీ, తర్వాత మిగతా దిక్పాలకులు ఎవరైనా సరే వాళ్ళందరూ కూడా పరమాత్మ చేత నియమింపబడినటువంటి వారే. శంకరుడు కూడా ఎలాంటి వాడిట, ఆయన దగ్గరికి వెళ్ళి పిల్లల్ని అడుగుదామండి అని చెప్పి జాంబవతి కోరుకుందిట. సరే, ఆమె గారి ధర్మం కూడా నెరవేర్చాలి కాబట్టి ఏం చేసింది, వెళ్దాం పద అన్న అత్త. ఎక్కడికి? కైలాసగిరికి వెళ్ళాలి. సరే, కైలాసగిరికి వెళ్ళే మార్గంలో ఈయనగారికి కూడా ఒక పని ఉందిట. ఎవరు? కృష్ణుడికి. అక్కడ ఘంటాకర్ణుడు అనేటువంటి వాడు ఉన్నట్ట. వాడు పరమశివుణ్ణి పట్టుకొని నాకు మోక్షం ఇప్పివయ్యా, మోక్షం ఇప్పివయ్యా అని చెప్పి బతిమలాడుతున్నట్ట. వరి విధవా, నేను మామూలుగా కోరికలు తీర్చేటువంటి వాడనే తాత్కాలికంగా, నాకు మోక్షం ఇచ్చే అధికారం నాకు లేదు,
మోక్షమిచ్చే జనార్థనాథ్. ఆ తాళం ఆయన దగ్గర పెట్టుకున్నాడు, మా దగ్గర ఏం లేదు, నీకు ఏమైనా కావాలంటే కోరుకో ఇచ్చేస్తాను, కానీ నువ్వేమో మోక్షం పట్టుకొని అడుగుతున్నావు కాబట్టి ఆ మోక్షము అనేటువంటిది నా దగ్గర లేదాయా అన్నట్ట. కృష్ణ పరమాత్మ ఏం చేయాలి, వెళ్తున్నాం కాబట్టి వాడిని కూడా ఒకసారి కలుసుకొని వెళ్దాం, వాడు ఏదో కోరుకుంటున్నాడు కదా అని చెప్పి ఆయన గారి దగ్గరికి వెళ్ళాట. సరే వెళ్ళబోతూ కృష్ణుడు ముందుగా శివుడి దగ్గరికి తీసుకెళ్ళాట. జాంబవతి చెప్పిందిట, ఏమండి మీరందరూ కూడా సభలో కూర్చున్నప్పుడు కాళ్ళ మీద కాలేసుకొని ఓ చక్రవర్తిలాగో పెద్దవాళ్ళలాగో అందరితో మాట్లాడుతుంటారు, శంకరుడి దగ్గరికి వెళ్తున్నాం కాబట్టి మీరు ఆయన దగ్గర కొంచెం వినయంగా ఉండండి, ఆయన గారిని స్తోత్రం చేయండి, చాలా వినయంగా ఉండి మాట్లాడితే మనకు కావాల్సిన పని అవుతుందండి అని చెప్పిందిట. సరే స్తోత్రం చేస్తాలే అన్నట్ట. ఆ స్తోత్రం ఎలా చేశాడట ఆయన గారు, నమస్కారం పెట్టాడు, అయ్యా నీ డమరుకానికి నమస్కారం, డమరుకం చేసేటువంటి శబ్దానికి నమస్కారం అని చెప్పి ఆ రకమైనటువంటి అర్థం వచ్చే స్తోత్రాన్ని ఆయన చేశాట. శంకరుడు వచ్చాట, ఏం స్వామి ఎంత అన్యాయం, నాకు మీరు స్తోత్రం చేయటం ఏంటండి, లోకంలో ఉండేటువంటి వాళ్ళందరూ కూడా స్తోత్రం చేసేది మీకు కదా, మాకు మీరు స్తోత్రం చేయటం ఏంటని చెప్పి ఆయన గారు క్షమాపణ వేడుకున్నట్ట. అప్పుడు ఆయన గారు ఒక శ్లోకం చెప్పాట, ఏమని, క ఇతి బ్రహ్మణో నామ ఈశోహం సర్వదేహినాం ఆవాం తవాంగే సంభూతో తస్మాత్ కేశవ నామవాన్ అన్నట్ట. కా అనేటువంటిది బ్రహ్మదేవునికి పేరు, ఈశ్వరుడు అంటే నేను, మేమిద్దరం కూడా అని యొక్క శరీరము నుండి వచ్చినటువంటి వాళ్ళమే, నీ వాళ్ళమే, నువ్వెలాంటి వాడివి, కేశవుడవు. ఈ విధంగా కేశవుడు నీవు అయ్యావు కాబట్టి బ్రహ్మ ఈశ్వరుడు ఇద్దరూ కలిపినటువంటి శరీరంతో అవతరించినటువంటి వాడవు నువ్వు కాబట్టి నువ్వేనయ్యా కేశవుడివి, మేం కాదయ్యా అని చెప్పాడట. పక్కన ఎవరున్నారు, విన్నదేమయ్య, అయ్యో బాబోయ్ ఎంత పొరపాటు జరిగిపోయింది అని చెప్పిందన్నమాట. కాబట్టి మనం ఎవరిని, మన తల్లిని మనం ప్రేమిద్దాం, ఇతరుల తల్లిని గౌరవిద్దాం, ఇది సంప్రదాయం. ఎవరు చెడ్డ చెడు అంది, మా స్వామివారు ఏం చెప్పారు, అయ్యప్ప స్వామి గుళ్ళో తిరుప్పావు చెప్తున్నామంటే ఆయన గారు ఒకటే ఒక మాట అన్నట్టు కాంతారు, ఏమన్నా అనుకుంటారే ఉండండి బయట వాళ్ళు అంటే వాళ్ళు ఇది అనుకుంటే మాకేంటయ్యా, ఆయన గారు మా తిరుప్పావే వినాలి, అమ్మవారి తిరుప్పావు వినాలి అని చెప్పి ఆయన గారు కోరుకున్నారు, రమ్మనండి చక్కగా చేసుకుందాం మనకేంటి అని స్వామివారు ఆ రకమైనటువంటి సమాధానాన్ని ఆయనకి చెప్పారు. అంటే అర్థమేంటి, ఈ లోకంలో ఎవరిని ద్వేషించాల్సిన అవసరం లేదు, ఎవరిని తీసిపారవేయాల్సిన అవసరం లేదు, ఒక్కొక్కరూ ఒక్కో దానిలో గొప్పతనం కలిగినటువంటి వారు కాబట్టి అందరినీ మనం ఆదరించుట అనేటువంటి భావాన్ని కలిగి ఉండాలి తప్ప ద్వేషించే భావం కలగదు. ఇక్కడికి వస్తే ఏమవుతుందండి, ఏం తప్పే ఉంది, నీవు వచ్చి నమస్కారం చేయి, నీ రూపం నీవు ఎవరైతే మనస్సులో ఉన్నారో ఆ రూపంలో ఆయన చూసి నమస్కారం చేయి, తప్పేం లేదు. అట్లని మనం వేరే వేరే వెళ్ళాలి అని చెప్పట్లా, మన మనస్సులో ఎవరిని ఆరాధిస్తున్నామో ఎవరిని ప్రేమిస్తున్నామో ఆ ప్రేమించేటువంటి వారినే మనంగా భావన చేసి నమస్కారం చేయండి, తప్పేం లేదు. అప్పుడు దోషమేమవుతుంది, భర్త మీద త్రికరణ శుద్ధిగా భావన ఉన్నటువంటి స్త్రీ పరస్పరుషుడితో మాట్లాడేటప్పుడు ఎలా ఉండాలి, దూరంగా మాట్లాడాలి, గౌరవంగా మాట్లాడాలి, అంతేకాని ఈయనతో ఉన్నంత చనువుగా ఆయనతో ఉండకూడదు కదా, అర్థమైందా. కాబట్టి అలా అక్కడికి వెళ్ళి మమేకంగా ఉండకూడదు, మనం ఎవరమో ఏ రకంగా ఉండాలో ఆ రకంగానే అక్కడ ఉండాలి, అంతేగాని దాన్ని మీదేసుకొని చేయకూడదు, ద్వేషించడం అనేటువంటిది కూడా చేయకూడదు అన్న దీనికి ఒకటే ఒక రకమైనటువంటి సూక్తి, మన తల్లిని మనం ప్రేమిస్తాం, ఇతరుల తల్లిని గౌరవిస్తాం, అంత తప్పితే దాని గురించినటువంటి ఇతరమైనటువంటి చర్చ ఇదిదా అదదా అనేటువంటి అంశాలు మనం పరిగణనలోకి తీసుకోకూడదు సహజీవనం చేస్తున్నటువంటి నేపథ్యంలో. కాబట్టి బ్రహ్మాది దేవతలందరూ కూడా అట్లా వచ్చినాడు. ఈయనేం చేశాడు, ఏమమ్మా కేశవనై పాడవం నీకేటే కిడత్తియో, కేశవుని యొక్క నామాన్ని పాడుతున్నా ఇంకా నీవు నిద్రిస్తున్నావా అని అంటున్నాడు. కేశవుడు అంటే అందమైనటువంటి కేశపాశములు కలిగినటువంటి వాడు ఈయనగారు. స్వామికి కూడా కేశి అనేటువంటి రాక్షసుణ్ణి సంహరించడానికి వచ్చాడనమాట.
ఆ చెప్పినప్పుడు ఆ సంహరించే సందర్భంలో ఆయన గారి కేశాలన్నీ కూడా ఒకసారి విడి అందమైనటువంటి కేశపాశములతో సంహరించాడు. ఆ కేశపాశములు కలిగినటువంటి వాడు కేసి. ఎందుకని ఆ సన్నివేశాన్ని కనుక ఒక్కసారి పలికితే లోపల ఉన్నటువంటి గోపిక మరొక్కసారి అయ్యో స్వామికి మళ్ళీ ఏదైనా అపకారం జరిగిందని ఉలిక్కిపడి బయటకు వస్తుందేమో అని చెప్పి వీళ్ళు ఆ పదాన్ని ఉపయోగించాడనమాట. శ్రీరామచంద్రుడు 14,000 మంది కరదూషణాది రాక్షసులందరినీ కూడా సంహరించడానికి ఒంటరిగా వెళ్ళాడు. వెళ్ళేటప్పుడు లక్ష్మణస్వామిని సహాయం తీసుకువెళ్ళాల, ఆమె గారికి రక్షణగా పెట్టి వెళ్ళాడు. ఈయనగారు ఒక్కడే వెళ్ళాడు. వెళ్ళి కరదూషణాది రాక్షసులందరినీ కూడా సంహరించడం చేసి వచ్చాడనమాట. ఆ రాగానే సీతాదేవి ఆయన గారిని చూచి గాయాలతో వచ్చాడు రామచంద్రుడు. ఈమె గారికి ఒక అనుమానం ఏమిటయ్యా అంటే, వనవాసయాత్రకి వస్తున్నప్పుడు నేను కూడా వస్తానండి అని చెప్పింది. అప్పుడు రామచంద్రుడు అన్నాడు, ఉత్తమ్మ వనవాసం అంటే చాలా క్లేశమైనది, క్లిష్టమైనది, చాలా సుకుమారివి, అందుచేత నువ్వు అక్కడే ఆ క్లేశాన్ని నువ్వు పడలేవు కాబట్టి నువ్వు ఇక్కడే ఉండు అని చెప్పి బతివిలాడు. అదేమిటయ్యా, భార్యకు సుఖం ఎక్కడ ఉంటుంది, భర్త ఎక్కడ ఉంటే అక్కడే కదా, ఆయన ఎక్కడ ఉంటే ఆమెకు స్వర్గం, ఆయన లేకపోతే నరకం అనే సంగతి నీకు తెలియదా, కాబట్టి తీసుకువెళ్తావా లేవా అన్నాడు. కాదు తీసుకువెళ్ళను అన్నట్ట. అన్నప్పుడు ఆమె ఒక మాట అన్నదిట, అరరే నువ్వేదో మా ఇంట్లో చాలా కాలంగా తుప్పుబట్టి ఎక్కడో దాచిపెట్టినటువంటి ఆ బాణాన్ని మా నాన్నగారు లేనిపోయిన పణంగా పెట్టి దాన్ని ఛేదించినటువంటి వాడికి మా అమ్మాయిని ఇస్తాను అని చెప్పి పణం పెట్టాడయ్యా, దాన్ని తీసుకొస్తే నువ్వు చేసి విరిచావని చెప్పి నువ్వు పరాక్రమవంతుడని చెప్పి వీరుడు అని చెప్పి మా నాన్నగారు నీకు ఇచ్చి పెళ్లి చేశారు. ఆనందపడుతున్నాడు మా అబ్బాయి బాగా బలవంతుడు మా అల్లుడు గారు అని చెప్పి. ఇప్పుడు ఎలా ఏమనుకుంటారో తెలిసినా మా నాన్నగారు అంటే తను కాదు, భర్తను నిందించకూడదు కదా, మా నాన్నగారు ఏమనుకుంటారో తెలిసినా, పురుష రూపంలో ఉన్నటువంటి స్త్రీకిచ్చి వివాహం చేశాను కదా, స్త్రియాం పురుష విగ్రహ, స్త్రీ రూపంలో ఉన్నటువంటి పురుషుడికిచ్చి వివాహం చేశాను కదా అని మా తండ్రి గారు అనుకుంటారు అని అన్నదిట. ఇది భగవద్ దూషణ. ఆయన నిందించింది, సరే పట్టి చూసారా అన్నాడు. వచ్చింది, వచ్చేసిన తర్వాత ఇవాళ 14,000 మంది రాక్షసులను ఒక్కడే సంహరించి వచ్చేసరికి, అరేరేరే ఆనాడు నేను చాలా పొరపాటు అనుకున్నాను కదా, ఇవాళ మా నాన్నగారు ఉండి ఉండంటైతే, ఆయన గారు ఈ సన్నివేశం కనుక చూసినట్లయితే ఆయన గారు ఎంత ఆనందపడతాడండి, ఎంత ఆనందపడతాడు అని మనస్సులో ఆనందం కలిగి ఆనాడు ఆయన ఆ రకంగా అధిక్షేపించాను కదా అని చెప్పి ఆమె గారు ఏం చేసింది, తం దృష్ట్వా శత్రుహంతారం మహర్షీణాం సుఖావహం బభూవ హృష్టా వైదేహి భర్తారం పరిషద్వది. ఒక్కసారిగా యుద్ధం నుండి వచ్చినటువంటి రామచంద్రుని కౌగిలించుకుందిటండి ఆనందం పట్టలేక. ఎందుకని, అంతటి గొప్ప పరాక్రమాన్ని ప్రదర్శించాడు కాబట్టి. ఇలా కౌగిలించుకుంటానికి 3 రకాలైనటువంటి కారణములు ఉండట. బభూవ హృష్ట వైదేహి, 3 రకాలైనటువంటి మాటలు. బభూవ అంటే అయ్యరు, ఇప్పటిదాకా ఆమె ప్రాణంలో ప్రాణం లేదు. లక్ష్మణస్వామి కావలా ఉన్నాడు, ఆయన గారు రాక్షసులతో యుద్ధానికి వెళ్ళాడు. అసలే మా ఆయన పిరికివాడు, నేను అనువాసానికి వస్తానంటేనే వద్దన్నవాడు. ఈయన గారు యుద్ధంలోకి వెళ్ళాడు, ఆ రాక్షసులు మాయా రాక్షసులు కదా, ఏమవుతుందో ఏమో అని చెప్పి పై ప్రాణాలు పైన నిలబెట్టుకుందన్నమాట సీతాదేవి. ఒక్కసారిగా రామచంద్రుడు రాగానే పోయిన ప్రాణాలన్నీ కూడా వచ్చినట్లుగా ఆనందపడిందనమాట. బభూవ, పోయిన ప్రాణమంతా కూడా ఒక్కసారి వచ్చిందిట. తర్వాత హృష్ట, సంతోషపడ్డది. ఎందుకు సంతోషపడ్డది, ఋషులందరికీ కూడా ఆనందాన్ని కలిగించాడు, వారి అనుష్ఠానాలకు సంబంధించినటువంటి విఘ్నాలన్నీ కూడా తొలగించినటువంటి వాడు అవటం చేత ఈమె గారు చాలా ఆనందపడిందిట. వైదేహీ, విదేహరాజు యొక్క కుమార్తె, జనకుడు యొక్క కుమార్తె. ఎందుకనిట, ఆనాడు ఆ రకంగా అపవాదం వేశాను కదా, ఈనాడు ఈ అపవాదం ఈ రకంగా జరిగింది కనుక మా నాన్నగారు ఎంత మంచివారండి,
ఎంత సమర్థుడైనటువంటి వారితో ఇచ్చి నాకు వివాహం చేశాడు అని ఒక్కసారిగా ఆనందంతో రామచంద్రుని కౌగిలించుకున్నది. ఎందుకు కౌగిలించుకున్నదండి? ఈమె ఎవరి యొక్క విశేషంగా వచ్చినటువంటిది? అంత గొప్పగా జయించి వచ్చాడు కాబట్టి భూదేవి నుండి ఉద్భవించినటువంటి ఆమె కదా. భూమిలో ఏముంటాయి? సకలమైనటువంటి ఔషధాలు ఉన్నాయన్నమాట. ఆ ఔషధాలకు ప్రధానమైనటువంటి మాతృక ఎవరు? అమ్మ. ఈమె గారు ఆ రకంగా కౌగిలించుకునేసరికి బాణాలతో దెబ్బలు తిన్నటువంటి ఆ శరీరం అంతా కూడా చికిత్స చేసింది. సీతాదేవి తన భర్తకు ఆ రకమైనటువంటి ఆనందాన్ని కలిగించింది. అలాగే ఈ సన్నివేశాన్ని స్మరిస్తున్నారు వీడు. నారాయణన్ మూర్తి కేశవనై పాడా. అలాంటి అద్వితీయమైనటువంటి స్వామి యొక్క నామాన్ని మేము కీర్తిస్తూ స్మరిస్తూ ఉన్నాం. ఏమండి పాడేటప్పుడు ఎలా పాడాలండి? ఏదో పాటవచ్చు కాబట్టి పాడటం కాదు. పాటలో ఉన్నటువంటి భావాన్ని మనస్సులో భావన చేస్తూ పాడితే శరీరం గగుర్పాటు తరం కలుస్తుందన్నమాట. అర్థమైందా? పాటలు పాడే వాళ్ళకి మా వాళ్ళు పాడుతుంటారు. ఇక్కడ ఇతరాజ్య సేవా మండలి వారు చాలా సంవత్సరాలుగా ఈ తిరుప్పావై గోష్ఠిని నడుపుతున్నటువంటి నేపథ్యంలో రామాంజుల మీద పాడే పాట కానీ గోదమ్మ మీద పాడే పాట కానీ వాళ్ళు చాలా ఆనందంగా పాడుతూ ఉంటారు. ఆ పాడేటప్పుడు ఎలా పాడతారు? పాడాలని కాదు, ఆమె విని ఆనందించాలి అనేటువంటి రీతిలో పాడుతూ ఉంటారు. ఎప్పుడైతే అర్థవంతమైనటువంటి భావంతో మనం మాట్లాడామో, అర్థవంతమైనటువంటి భావంతో అనుభవించి మనం ఏదైనా చెప్పామో, అది తూచా తప్పకుండా అందరికీ ఆమోదయోగ్యం అవుతుందన్నమాట. అలాంటి భావన వీళ్ళు కలిగినటువంటి వారు. గోదాదేవి పాడినటువంటి ప్రతి పాటలో కూడా హృదయము నుండి ఆవిష్కృతమైనటువంటి ఆనంద అనుభూతితో కూడినటువంటి భావాన్నే ఆమె ఆవిష్కరించింది తప్ప ఏదో పాడాలి అని చెప్పి పాడలేదు. అలాంటి పాటను పాడితే తేజముడయాయి, అద్వితీయమైనటువంటి తేజస్సు కలిగినటువంటి దానా. తేజస్సు అంటే ఆ సౌందర్యం కాదు, అనుష్ఠానజనితమైనటువంటి ఒక దివ్యమైనటువంటి అనుభవం. ఆ అనుభవాన్ని ఏకాంతం కాక మాతో కలిసి అనుభవిస్తే మాకు కూడా ఆ అనుభవం పొందుతాం, స్వామి యొక్క అనుగ్రహం మాకు కలుగుతుంది అనేటువంటి భావాన్ని ఈ పాసురంలో ఆవిష్కరించిందన్నమాట గోదాదేవి. ఆ విషయాన్ని పెద్దలు అనుగ్రహించారు. ఆ అనుగ్రహించినటువంటి అంశాన్ని మనమంతా కూడా వినే అవకాశం స్వామి మనకు కల్పించాడు. జై శ్రీమన్నారాయణ. కర్కటే పూర్వబల్గుణ్యాం తులసీ కణనోద్భవాం పాండ్యే విశ్వంబరాం గోదాం వందే శ్రీరంగనాయకీం నీలాతుంగస్తనగిరి తటే సుప్తముద్భోద్య కృష్ణం పారాజ్యం స్వం శ్రుతిశతశిరస్సిద్ధమధ్యాపయంతి చోచ్చిష్టాయాం సృజనగలితం యావలాత్కృత్యముంక్తే గోదాతస్యై నమఇదమిదం భూయయే వాస్తు భూయః. జై శ్రీమన్నారాయణ. రమ్మను వారిని కాంతారావు గారు రావాలి. మా కస్తూరి ఏంటివి రా. కాదు పూజగా అయిపోయింది, మీరు విన్నారు అక్కడ. మీ కుటుంబ సభ్యులందరూ రండి. శ్రీమాన్ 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 శ్రీమాన
समस्त सर्वमंगलं सन्तु। रूपमन्त्रं करोमि। दिवो रति पृथिव्या
పక్కన రండి కూర్చోండి, ఎడకొండ గడ్డ కావాలి కూర్చోండి.